أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما أصابكم يوم التقى الجمعان فبإذن الله وليعلم المؤمنين. وليعلم الذين نافقوا. وقيل لهم تعالوا قاتلوا في سبيل الله أو ادفعوا. قالوا لو نعلم قتالا لاتبعناكم. هم للكفر يومئذ أقرب منهم للإيمان. يقولون بأفواههم ما ليس في قلوبهم والله أعلم بما يكتمون. الذين قالوا لإخوانهم وقعدوا لو أطاعونا ما قتلوا. قل فادرءوا عن أنفسكم الموت إن كنتم صادقين. ولا تحسبن الذين قتلوا في سبيل الله أمواتا، بل أحياء عند ربهم يرزقون. فرحين بما آتاهم الله من فضله، ويستبشرون بالذين لم يلحقوا بهم من خلفهم ألا خوف عليهم ولا هم يحزنون. يستبشرون بنعمة من الله وفضل وأن الله لا يضيع أجر المؤمنين. الذين استجابوا لله والرسول من بعد ما أصابهم القرح للذين أحسنوا منهم واتقوا أجر عظيم. الذين قال لهم الناس إن الناس قد جمعوا لكم فاخشوهم فزادهم إيمانا وقالوا حسبنا الله، وقالوا حسبنا الله ونعم الوكيل. صدق الله العظيم. އައްސަލާމު ޢަލައިކުމް. 1447 ވަނަ އަހަރުގެ ޝަހީދުންގެ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ. މި ޚާއްޞަ ސިންތާގެ ޝަރަފްވެރި މެހެމާން، ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ އޮނަރަބަލް ޢައްބާސް އިބްރާހީމަށާ، ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އާދަމް ނަޞީރު އިބްރާހީމް، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިންނަށާ، ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ތިއްބެވި ދިވެހި އެންމެހާ އަޚުންނާ އުޚްތުންނަށް އަރިސްކުރަން. މި ރަސްމިއްޔާތު ފެށުމުގެ ގޮތުން ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވެދެއްވީ އަލްޤާރީ ޢަބްދުﷲ ރަޝީދު. ދެން އޮންނާނީ މަރުޙަބާޔާ ޝުކުރު ދެންނެވުމުގެ ގޮތުން ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އާދަމް ނަޞީރު އިބްރާހީމް ވާހަކަފުޅު ދެއްކެވުން. ވަޒީރު އާދަމް ނަޞީރު އިބްރާހީމް. بسم الله الرحمن الرحيم. އަމިއްލަ ނަފްސުގެ ދިފާޢުގަ، އަމިއްލަ ގޯތި ގެދޮރުގެ ދިފާޢުގަ، އަމިއްލަ ވަޠަނުގެ ދިފާޢުގަ، ﷲގެ މަގުގަ ޖިހާދު ކުރުން ޝަރުޢު ކުރެއްވި ޙަކީމުވަންތަ، އޯގާވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞުލްޙަޔާ ޖިހާދާ ޢުދުވާނުގެ އިން ޢަމަލީ ގޮތުން ކަނޑައަޅުއްވާ ދެއްވި ކައުއިތުރު ލޮބުވެތި ޙަބީބް މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ އެ މާތް ނަބިއްޔާގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށި. 1447 ވަނަ އަހަރުގެ ދިވެހިރާއްޖޭގެ ޝަހީދުންގެ ދުވަހުގެ މުނާސަބަތުގަ ބޭއްވޭ މި ޚާއްޞަ ސިންތާގެ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން، ދިވެހިބަހާ ސަޤާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާގެ މުޝީރު، ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ އޮނަރަބަލް ޢައްބާސް އިބްރާހީމް، ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ އޮނަރަބަލް ޢަބްދުއްރަޝީދު ޙުސައިން، ދިވެހިބަހާ ސަޤާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާގެ ޚާއްޞަ މުޝީރު، ނިޝާން ދިޔަމިގިލީގެ ޢިއްޒަތުގެ ޝަރަފްގެ ވެރިޔާ އަލްފާޟިލް އުތީމް އާދަމް ޢަބްދުއްރަޙްމާން، ދިވެހިބަހާ އަދި ދިވެހި ޤައުމިއްޔަތުގެ އިސްވަރުގެ ދިވެހި އިސްވާރު އަލްއުސްތާޛް ކަށިމާ އަޙްމަދު ޝާކިރު، ވުޒާރާޔާ އެހެނިހެން މުއައްސަސާތަކުގެ އިސްވެރިން، އިސް މަސްއޫލުވެރިން، ވަޑައިން ތިއްބެވި ޢިއްޒަތްތެރިން، އެންމެހާ ޙާޟިރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދިވެހިރާއްޖެއާ މެދު ބުނެވެނީ، ދިވެހިރާއްޖެއަކީ މި ބިންމަތީގާ ލައްވާފާވާ ސުވަރުގެ ކަމަށް. ދިވެހިރާއްޖެއަކީ އަމާންކަމާ އުފާވެރިކަމުގެ ބިންކަމަށް. ދިވެހިރާއްޖެއަކީ އޯގާވެރިކަމާ ހިނިތުންވުމާ މެހްމާންދާރީގެ ޤައުމެއްކަމަށް. އެއީ އެ ޖުމްލަތައް. އޭގެ އަނެއްކޮޅު އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ ޝަހީދުންގެ ދުވަސް. ސުވާލަކީ، މި ހުރިހާ ކަމެއް ތަރާދުގެ އެއްކޮޅުގަ އިންއިރު، އަނެއްކޮޅަށް ޝަހީދުންގެ ދުވަސް މިއައީ ކީއްވެގެންތޯ؟ އާދެ، ޝަހީދު ވަނީ ހަނގުރާމައިގެ މައިދާނުގަ، ޝަހީދު ވަނީ ޢުދުވާނުގެ ކުރިމަތީގަ، ޝަހީދު ވާން ޖެހެނީ ކަނޑިޔާ، ލޮންސިޔާ، އުންޑާގެ ކުރިމަތީގަ. އެހެމަ މި ދެބައި އެއްހަމަ ވަނީ ނުވަތަ މި ދެބައި ތިލަފަތުގެ ދެކޮޅަށް ލީމަ މީން ނިކުންނަ މާނަޔަކީ ކޮބައިތޯ؟ އަޅުގަނޑު ހިތުން މި ނަޒަރުން މި މައުޟޫޢަށް އިންސާފު ކުރައްވާނީ މިރޭގެ ސިންތާގެ ބައިވެރިން. އެހެންނަމަވެސް އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން މި ބޭނުންވަނީ ހަގީގަތުގަ ކުރިން އަޅުގަނޑު މި ދެންނެވި ތާރީފު. ދިވެހިރާއްޖޭގެ ޞުލްޙަވެރިކަން، ދިވެހިރާއްޖޭގެ އަމާންކަން، ރައްކާތެރިކަން، މިކަންކަމުގެ މައްޗަށް ދިވެހިރާއްޖެ ނަންވެ އެ ނަސީބު އަޅުގަނޑުމެންނަށް ދެމި މި އޮތީ، އޭގެ އަނެއްކޮޅު އެގޮތަށް އޮތީމައޭ. މި ޤައުމުގެ ދިފާޢުގަ، މި ފަސްގަނޑުގެ ދިފާޢުގަ، 4000 އަހަރު ވަންދެން އަޅުގަނޑުމެން މިތާ ދެމިތިބި ދެމިތިބުމުގަ، ޤުރުބާންވި ޤުރުބާންވުންތަކެއް، ޖިހާދު ކުރެވުނު ޖިހާދު ކުރުންތަކެއް، އަޅުގަނޑުމެންގެ ކާބަފައިން އެކަމަށްޓަކާ ނަގާލި ނިދިތަކެއް، މި ހުރިހާ ކަމެއް، އަރާމްތަކެއް މީގެ ތެރޭގަ ހިމެނޭތީއޭ. އާދެ، ޠަބީޢީ ކަމެއް، ދުނިޔޭގެ ދައުލަތެއް އުފެދެނީ ދިފާޢަށް ކުރާ މަސައްކަތެއްގެ ތެރެއިން. އަދި ދައުލަތެއް ދެމިއޮންނަނީ ދިފާޢަށް ކޮށްކޮށް ތިބޭ މަސައްކަތަކާއެކު. އެހެމަ ދިވެހި ދައުލަތް އުފެދޭނީ ދިވެހިންގެ ދިފާޢުގަ، ދިވެހިންގެ ސަލާމަތަށްޓަކާ ދިވެހިން ވީ އަދި ވަމުން ދިޔަ ވޭވޭ ތިބި ޤުރުބާނީއެއްގެ ތެރެއިން. ހަމަ އެހެންމެ ދިވެހި ދައުލަތް ދެމިއޮންނާނީ ވެސް ދިވެހިންގެ ސަލާމަތަށްޓަކާ، ދިވެހިންގެ ރައްކާތެރިކަމަށްޓަކާ، ދިވެހިން އަބަދުމެ ހޭލާ ފިކުރީ ގޮތުންނާ ޢަމަލީ ގޮތުން އަދާކުރަންޖެހޭ ޤައުމީ ވާޖިބު އަދާކޮށްގެން. އާދެ، މި ނަޒަރުން ބަލާއިރު، މިއަދު ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދިވެހިރާއްޖޭގެ ޤައުމީ ސިޔާސަތު، ދިވެހި ވަންތަކަމާ އަމިއްލަ ވަންތަކަމުގެ ސިޔާސަތު ބިނާ ކުރައްވާފާ ވަނީ މިދެންނެވި އަސާސްތަކުގެ މަތީގަ. ޤައުމެއް ސަލާމަތް ކުރުމަށްޓަކާ އޮންނަން ޖެހޭ އެއްބައެއް ވަންތަކަމުގެ ވިސްނުން، އެއް އަސްލަކަށް ނިސްބަތްވާ ކަމުގެ ވިސްނުން، އެއްބައެއް ކަމުގެ ވިސްނުން އުފެއްދުން، އަދި ޢިލްމީ ގޮތެއްގަ ޤައުމެއްގެ ސަލާމަތާ މެދު ވިސްނަން ޖެހޭ އޮނިގަނޑުތައް، އެކަމަށް އޮންނަ ހަމަތަކާ ގޮތްތައް ތަޢާރަފް ކޮށްދެއްވުން. އެކަމަށްޓަކާ އެ ރޫޙު އުފެއްދެވުމަށްޓަކާ މިފަދަ އެތައް ރަސްމިއްޔާތަކެއް ކޮންމެ އަހަރެއްގަ ބާއްވަވަމުން، ކުލަގަދަކޮށް ފާހަގަކުރައްވަމުން ގެންދަވާ ގެންދެވުން. ހަމަ އެއާއެކީގަ ދިފާޢީ ގޮތުން އަޅުގަނޑުމެންގެ އައްޑަނަ ވަރުގަދަ ކުރެއްވުމަށްޓަކާ، ޖިސްމާނީ ބައި، މާއްދީ ބައި، ޢުމްރާނީ ބައި އިތުރަށް މުއްސަނދި ކުރައްވާ، ތަރައްޤީ ކުރެއްވުމަށް ކުރައްވާ މަސައްކަތްތައް. އާދެ، ރާއްޖޭގެ ތާރީޚަށް ބަލާއިރު، ރާއްޖެއަކީ ކުރިންވެސް އަޅުގަނޑު ދަންނަވާލި ފަދައިން، ޝަހީދުވާން ޖެހޭ އެތައް ޙާލަތެއް ތަޖުރިބާ ކޮށްފައިވާ ރާއްޖެ. އެހެންވީމާ، އަޅުގަނޑުމެން ކުރިއަށް އޮތް ތަނުގަވެސް މިދެންނެވި ވިސްނުމަށް ލޯ މަރާލާގެން ނުވާނެ. އެއީ އެއްވެސް ޤައުމަކަށް އޮންނަ ޙައްޤެއް ނޫން. ކޮންމެ ޤައުމެއްވެސް އަބަދު ކޮންމެ ވަގުތެއްގަ ހޭލާ އޮންނަންޖެހޭ ހޭލާ އޮތުމެއް. އަޅުގަނޑުމެން ވަރަށް ގިނައިން އަޑުއަހަމު ފިކުރީ ހަނގުރާމައިގެ ވާހަކަ. އަޅުގަނޑު ހިތުން އެ ޢިބާރާތް އެހެން އޮންނައިރު، އަޅުގަނޑުމެންނަށް އެވަރަކުން އަދި ނުފުދޭ. އަޅުގަނޑުމެންގެ ވިސްނުންތަކަށް ފޯރާ އަސަރުތައް، އަޅުގަނޑުމެންގެ އުޅުމަށް ފޯރާ އަސަރުތައް، އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުންތަކުން، އަޅުގަނޑުމެންނަށް އިވޭ އިވުންތަކުން، އަޅުގަނޑުމެން އުނގެނޭ އުނގެނުންތަކުން، އަޅުގަނޑުމެންނަށް ފޯރާ އަސަރުތަކާ، އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޢަމަލުތަކަށް އަންނަ ބަދަލުތައް ހުރޭ. އެހެންވީމަ މިކަންކަން ދެނެގެން، ދުނިޔެއިން އަންނަ ބަދަލުތައް ދެނެގެން، ދިވެހިންނަށް އެންމެ ފައިދާ ހުރި، ދިވެހިންނަށް އެންމެ ރައްކާތެރިކަން ބޮޑު، ދިވެހިންނަށް އެންމެ ސަލާމަތްތެރިކަން ހުރި ގޮތްތައް ހޯދާ އެގޮތުގަ ދެމިތިބުމަކީ ދިވެހިންނަށް ވަރަށް މުހިއްމު ކަމެއް. ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާ އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތްތަކަކީ އަދި އަޅުގަނޑުމެންގެ ޒިންމާގަ ހުރި މަސައްކަތްތަކަކީ މިދެންނެވި ބާވަތުގެ މަސައްކަތްތައް. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަކި ދާއިރާގެ ގޮތުގަ ދިވެހި ތަރިކައިގެ ދާއިރާ ތަރައްޤީ ކުރެއްވުމަށް ކުރައްވާ މަސައްކަތުގަ މައިގަނޑު ގޮތެއްގަ މި ހިމެނެނީ މިދެންނެވި މަޤްޞަދު ޙާޞިލް ކުރުމަށްޓަކާ ކުރަން ހުރި މަސައްކަތްތައް. ދިވެހިންނަށް ދިވެހިންގެ ތާރީޚު އަލުން ގެނެސްދިނުން، ދިވެހިންނަށް ދިވެހިންގެ ތަރިކަތަކަށް ބަލަ އަލުން ދަސްކޮށްދިނުން، ދިވެހިންގެ އަންނަން އޮތް ޖީލްތަކުގެ ތަޖުރިބާގެ ތެރެއަށް ދިވެހިންގެ ތަރިކައިގެ އަސަރުތަކާ އާސާރުތައް ގެނައުން. ހަގީގަތުގަ ގައުމެއް އެއްބައެއްގެ ގޮތުގަ ދެމިތިބެނީ މިގޮތުން ކުރެވޭ މަސައްކަތްތަކެއްގެ ތެރެއިން. ގަހަކަށް މޫ ބޭނުންވާ ފަދައިން، ޤައުމަކަށް އެ ޤައުމެއްގެ ތާރީޚު މުހިއްމުވޭ. ޤައުމަކަށް އެ ޤައުމެއްގެ އިސްވެދިޔަ ކާބަފައިން އެ ޤައުމަށްޓަކާ ވެވަޑައިގެންނެވި ޤުރުބާނީ އެނގުން މުހިއްމުވޭ. އެ ކާބަފައިންގެ ޤުރުބާނީތަކަށް، އެ ކާބަފައިންގެ އަސަރުތަކަށް، އެ ކާބަފައިން ވީ ފިދާ، އަންނަން އޮތް ޖީލުތަކަށް، އަދުގެ ޖީލުތަކާ ގުޅިފަ އޮތުން ކޮންމެހެން މުހިއްމު. އެ ގުޅުން ކެނޑުން ގައުމެއްގެ، ގަހެއްގެ މޫތައް ކެނޑުން ފަދަ. އެ ގަހެއްގެ ދިރުން އެ ހިސާބުން ނެތި ފަނާވެގެން ހިނގާދާނެ. އެހެންވީމަ، ޤައުމެއް ދެމިއޮތުމުގަ، ޤައުމެއްގެ އާރޯކަމަށްޓަކާ އަޅުގަނޑުމެން ޤައުމަށް ގެންނަ ކޮންމެ ހޭލުންތެރިކަމެއްގަ، ކޮންމެ ތަރައްޤީއެއްގަ، ކޮންމެ ބަދަލެއްގަ އަޅުގަނޑުމެންނަށް ދޫކޮށްނުލެވޭނެ އެއްޗަކީ، ޤައުމުގެ ތާރީޚާ، ޤައުމުގެ ތަރިކަ، ޤައުމުގެ މާޒީ، ފާއިތުވި ތަނުގެ ތަޖުރިބާ. އެހެންވީމަ، ޝަހީދުންގެ ދުވަސް އަޅުގަނޑުމެން ފާހަގަކުރަމުން ދާއިރު، މިދެންނެވި ޒިކުރާތައް އަޅުގަނޑުމެން އާކޮށް، އަޅުގަނޑުމެން ދިވެހިރާއްޖެ 4000 އަހަރުވީ ފަޚުރުވެރި ދައުލަތެއްގެ ގޮތުގަ މި މާކަނޑުގަ ދެމިއޮތް އޮތުން އަލުން ހަނދާނަށް ގެނެސް، އަޅުގަނޑުމެންނާ ކުރިމަތިވި ނުރައްކާތަކާ، އެ ނުރައްކާތައް ކުރިމަތިވާން އަޅުގަނޑުމެންގެ އެތެރެއިން މެދުވެރިވި ސަބަބުތަކާ، އެ ނުރައްކާތައް ކުރިމަތިވާން އަޅުގަނޑުމެންގެ ބޭރުން މެދުވެރިވި ސަބަބުތަކާ، އަދި އެކަންކަމުން މާތް ﷲ އަޅުގަނޑުމެންނަށް ނަޞްރު ދެއްވުމުގަ މެދުވެރިވި ފަރާތްތަކަށް އަޅުގަނޑުމެންގެ ބަޠަލުން އަބްޠާލުން ވެވަޑައިގެންނެވި މިދެންނެވި ޤުރުބާނީ، މި ޒިކުރާތައް އަޅުގަނޑުމެން ހުރިހާ ދިވެހިންގެ ހިތްތަކަށް ޖަމާވުން، އެއިން އަޅުގަނޑުމެންނަށް ޤައުމީ ވަޠަނީ ރޫޙު އުފެދުން، އެއިން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ މުސްތަޤްބަލަށް މާދަމަޔަށް ބަލަން އެނގުން، އަޅުގަނޑުމެންގެ ދަރިންގެ ހިތްތަކަށް، ދަރިންގެ ވިސްނުމަށް، ދަރިންގެ ދޫތަކަށް މި ވިސްނުމާ، މި ބަސްމަގާ، މި އިޙްސާސްތައް އެ ކުދިންގެ ފުރާނައިން ފެށިގެން ގުޅިގެން އައުން. އެއީ ދިވެހިން އެއްގައުމެއްގެ ގޮތުގަ ދެމިއޮތުމަށް، ބަދަހި ދައުލަތެއްގެ ގޮތުގަ ދެމިއޮތުމަށް ކޮންމެހެން މުހިއްމު ކަމެއް. ޝަހީދުންގެ ދުވަސް އަޅުގަނޑުމެންނަށް ދޭ މައިގަނޑު ފިލާވަޅުތަކަކީ މީ. އާދެ، އެހެންވީމަ ޝަހީދުންގެ ދުވަސް ފާހަގަކުރުމުގަ މިދެންނެވި ކަންކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވި. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަކިން ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން އަހަރުގެ ތެރޭގަ މިފަދަ 13 ދުވަހެއް ޤައުމީ ފެންވަރެއްގަ މި ކުލަގަދަކޮށް ފާހަގަކުރެއްވުމުގެ މައިގަނޑު ބޭނުމަކީ މީ. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބޭނުންފުޅު ވަނީ ދިވެހިން ދިވެހިންގެ ގޮތުގަ ހަރުދަނާ ކަންމަތީ ބިނާވެގެން އަންނަ، ދިވެހިން ދިވެހިންގެ ގޮތުގަ ސަލާމަތްތެރިކަންމަތީ، ވިސްނުންތެރިކަންމަތީ، ޤައުމަށް އިސްކަންދޭ، ޤައުމާ އެއްކޮޅަށް ފިކުރާ ޢަމަލު ބަހައްޓާ ބައެއްގެ ގޮތުގަ ބިނާވެގެން އަންނަ، ދިވެހިންގެ ފަސްގަނޑާ، ދިވެހިންގެ މުޅި ޤައުމު އަބަދުމެ ރައްކާތެރިކަންމަތީ ބޭއްވުމަށް އެ ވިސްނުމާ އެ ރޫޙުގަ ތިބޭ ބަޔަކަށް ދިވެހިން ވުމަށް. އާދެ، މިރޭގެ ސިންތާގަ ބައިވެރިވެވަޑައިގަންނަވާ ބޭފުޅުންނަށް އަޅުގަނޑު އެންމެ ފުރަތަމަ ޝުކުރުގެ ބަހެއް ދަންނަވާލާނަން. އާދެ، އޭގެ ތެރޭގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން، ދިވެހި ޤައުމިއްޔަތުގެ އިސްވަރުގެ ތާރީޚު އިސްވާރު އަލްއުސްތާޛު ކަށިމާ އަޙްމަދު ޝާކިރު، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ވާޢިޒު އައްޝައިޚް އަޙްމަދު ފަހުމީ ދީދީ، ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރުގެ އެޑްޖުޓަންޓް ޖެނެރަލް ކާނަލް ޙުސެން ޢަލީ، ސްޓޭޓް މިނިސްޓަރ، އާދެ، އިސްވާރުގެ އެކި އެކި، އާދެ، މި ތިން ބޭފުޅުން އިނގޭތޯ، މި ތިން ބޭފުޅުންގެ ނަންފުޅު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާ، މި ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އަދި މި ޖަލްސާއަށް ވަޑައިންދެއްވި ކަމަށްޓަކާ ވަޑައިންދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އަދި ޖަލްސާ ނުވަތަ މި ސިންތާގެ ކަންކަން އިންތިޒާމު ކުރެއްވުމުގަ އެހީތެރިވެ ދެއްވި ހުރިހާ ފަރާތްތަކަށް، ޚާއްޞަކޮށް ވުޒާރާގެ ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އެއާއެކީގަ މި ރަސްމިއްޔާތު ބޭއްވުމަށްޓަކާ މި މާލަން ދެއްވާ އަޅުގަނޑުމެންނަށް ދެއްވި ޚާއްޞަ އެހީތެރިކަމަށްޓަކާ ދިވެހިރާއްޖޭގެ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއަށާ އަދި ޚާއްޞަކޮށް ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. ހަމަ އެހެންމެ މި ސިންތާގެ ކަންކަން ދުރަށް ފޮނުވާ ދެއްވާ ކަމަށްޓަކާ ދިވެހިރާއްޖޭގެ ޓީވީއަށާ ރޭޑިއޯއަށް އަދި އެތަންތަނުގެ މުވައްޒަފުންނަށް އިސްވެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އެދެނީ ދިވެހި ޤައުމަށް އަބަދުވެސް ފެހިކަމާ ފާގަތިކަން، ދިވެހިންގެ މިނިވަންކަމަށް އަބަދުވެސް އާރޯކަން، ދިވެހިން ދިވެހިންގެ ގޮތުގަ ހަރުދަނާކަންމަތީގަ ނުގުޑާ އީމާނުގަ ވަރުގަދަ ޢަޒުމުގަ ޤައުމީ ޖޯޝުގަ އަބަދާ އަބަދުމެ ހެޔޮ ގޮތުގަ ކުރިއަށްދާން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، ދެން ކުރިއަށް އޮތީ ޝަހީދުންގެ ދުވަހުގެ ހާއްސަ ސިންތާ ކުރިއަށް ގެންދިއުން. މި ހާއްސަ ސިންތާ ހުށައަޅުއްވާ ދެއްވާނީ ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރުގެ ނާއިބު އަލްފާޟިލާ އައިޝަތު ޝިމްލާ. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ސިންތާގެ ބައިވެރިން ސްޓޭޖަށް ވަޑައިން ދެއްވުމަށް ދަންނަވަން އިނގޭތޯ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. 1447 ވަނަ އަހަރުގެ ޝަހީދުންގެ ދުވަހުގެ މުނާސަބަތުގަ ކުރިއަށް ގެންދެވޭ ޚާއްޞަ ސިންތާ ރާއްޖޭގެ މިނިވަންކަމުގަ ޝަހީދުންގެ ޤުރްބާނީ މި މައުޟޫގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ސިންތާއަށް ތި އެންމެ ބޭފުޅުންނަށް ވެސް މަރްޙަބާ ދަންނަވަން. މި ސިންތާއަކީ ދިވެހިބަހާ ސަޤާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާޔާ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާޔާ، ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރު ގުޅިގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ޚާއްޞަ ސިންތާއެއް. ރާއްޖޭގެ މިނިވަންކަމުގަ ޝަހީދުންގެ ޤުރްބާނީ މި މައުޟޫޢަށް އިންސާފު ކުރެވޭ މި ސިންތާގަ ތިބޭފުޅުންނަށް މައުލޫމާތު ހިއްސާ ކުރައްވާނީ، ދިވެހިބަހާ ސަޤާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާގެ ފަރާތުން އަލްއުސްތާޛް ކަށިމާ އަޙްމަދު ޝާކިރު، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ފަރާތުން އައްޝައިޚް އަޙްމަދު ފަހުމީ ދީދީ، އަދި ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރުގެ ފަރާތުން ކާނަލް ޙުސެން ޢަލީ. ތިން ބޭފުޅުންނަށް ވެސް ސިންތާއަށް މަރްޙަބާ. އަދި އަޅުގަނޑުމެންގެ ދަޢުވަތު ޤަބޫލު ކުރައްވާ ވަޑައިންދެއްވީތީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން އިނގޭތޯ. އާދެ، މި ސިންތާގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު، ތިން ދާއިރާޔަކަށް ވާހަކަތައް ބައްޓަން ކުރެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަން. އެގޮތުން، ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް ލޮޅުން އައި އެކި ހާލަތްތަކާ ބެހޭ ގޮތުން، އަދި ހަމައެހެންމެ ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް ލޮޅުން އައި އެކި ހާލަތްތަކުގަ މި ކަންކަން މެދުވެރިވީ ކޮން ސަބަބުތަކާ ހުރެތޯ ބެލުމާއެކު، ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް ލޮޅުން އައި އެކި ހާލަތްތަކުގަ ޝަހީދުން ވެވަޑައިންނެވި ޤުރްބާނީއާ އެއިން އަޅުގަނޑުމެންނަށް ލިބޭ ޢިބްރަތަކީ ކޮބައިތޯ އަޅުގަނޑުމެން ބަލާލާނަން. އެންމެ ފުރަތަމަ އަލްއުސްތާޛް ކަށިމާ އަޙްމަދު ޝާކިރަށް އަޅުގަނޑު ދަންނަވާލާ ހިތްވަނީ، ދިވެހިންގެ މިނިވަންކަމަށް ލޮޅުން އައި އެކި ވާހަކަތައް ދެކެވޭއިރުގަ ޗޯޅާއިން މަލާބާރުން މީ ވަރަށް އާއްމުކޮށް، ނުވަތަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ ޔަގީނުން ވެސް ތާރީޚު ހެކިދޭ ކަންކަން. ކިހިނެއްތޯ ޗޯޅާއިން އަދި މަލާބާރިން ދިވެހިންގެ މިނިވަންކަމަށް ލޮޅުން އައުމާ ގުޅޭ ކަންތައްތައް މި ހިނގާދިޔައީ ކިހިނެއްތޯ؟ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ. އަދި މިއަދުގެ މި އުފާވެރި މުނާސަބާ ރާއްޖޭގަ އަޅުގަނޑު ފާހަގަކުރަމުން ގެންދާއިރު، އެއް ހާލަތެއްގަ އަނެއްގޮތަކަށް ދަންނަވާނަމަ، ރާއްޖޭގަ ހިނގާދިޔަ ވަރަށް ވެސް ހިތާމަވެރި ހާދިސާޔަކާ ގުޅިގެން އެ ޒިކުރާ އާކުރަމުން ދާއިރު، ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ވަރަށް އިޙްތިރާމާ އެކީގަ ތަހުނިޔާ އަރިސްކުރަން. ހަމަ އެހެން ޤައުމަށްޓަކާ، ދީނަށްޓަކާ ޝަހީދުވެވަޑައިން އަޅުގަނޑުމެންނާ ވަކިވަޑައިން ތިއްބެވި ހުރިހާ ބޭފުޅުންގެ ފުރާނަފުޅަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތާ ރަޙްމަތް ލެއްވުން އެދި ދުޢާ ކުރަން. ތިޔަ ކުރެއްވީ ވަރަށް މުހިއްމު ސުވާލެއް. ރާއްޖޭގެ މިނިވަންކަމަށް، ޤައުމުގެ މިނިވަންކަމަށް ލޮޅުންތަކެއް އަރާފި. އެ ލޮޅުންތަކެއް އެރީ ކޮން ދުވަސްވަރެއްގަ ކިހިނެއްތޯ؟ މި ކުރެވޭ ސުވާލުގެ ޖަވާބު ހޯދާލުމަށްޓަކާ އަޅުގަނޑުމެން މާ ދިގު ލިސްޓެއް ނޫން ނަމަވެސް، ކޮންމެސްވަރެއްގެ ލިސްޓެއް ހިފައިގެން ކުރިޔަށް ދާން މި ޖެހެނީ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ތާރީޚުގެ ޞަފްޙާތަކަށް ބަލާލާއިރު، އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ މީލާދީ ތާރީޚަށް ބަލާކަމަށް ވަންޏާ، ނުވަތަ ޤަރުނުގެ ގޮތުން ބަލާކަމަށް ވަންޏާ، އަދި މިހެން ދިމާވާނެ. އިނގޭތޯ މި ޓެކްނިކަލް ކަންތައްތަކުގެ ތެރޭގަ އުޅޭއިރު، ބައެއް ފަހަރަށް އަޑު އަންނަ ފަހަރާ، އަޑު ނާންނަ ފަހަރާ އެހެން ދިމާވެދާނެ. އެއްވެސް އެއްޗެއްގަ ހޭފުޅު ނުކުރައްވާތި. އެއީ އަޅުގަނޑު އިންސާނީ ޠަބީޢަތުގަ ހުންނަ ކަމެއް. ބައެއް ފަހަރަށް ވާހަކަ ދެއްކުމުގަ ވެސް ތަންކޮޅެއް މަޑުން ވާހަކަ ދެއްކޭ ފަހަރާ، ތަންކޮޅެއް ބާރަށް ވާހަކަ ދެއްކޭ ފަހަރާ އާދެ. އެހެން. އެކަމަކު އަޅުގަނޑު މަސައްކަތް ކުރާނަން، އަޅުގަނޑު ﷲ ރަޙްމަތްފުޅާއި ހީވަނީ މިފަހަރު އަޅުގަނޑަށް މި ގޯސް މި ހެދުނީ. ޖީބުގަ އޮތީމަ ކުޑަކޮށް އެއްވެސް ތަދުވާގޮތް ވީހެން އަޅުގަނޑަށް ހީވަނީ. އެހެންވީމަ ބައެއް ފަހަރަށް އަޑު ނާންނަ ގޮތް ދިމާވަނީ. އާދެ، ކޮންމެއަކަސް އަޅުގަނޑު ދެންނެވިހެން އަޅުގަނޑުމެން ދާން ޖެހެނީ ތާރީޚުގެ ވަރަށް ދުރު ހިސާބަކަށް. މީލާދީ ގޮތުން 11 ވަނަ ޤަރުނުގެ ތެރެއަށް އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ޖެހިލަން ޖެހެނީ. މީލާދީ ގޮތުން 11 ވަނަ ޤަރުނުގެ ތެރެއަށް ޖެހިލާއިރު، ދެންމެ ޝިމްލާ ތި އިޝާރާތް ކުރެއްވި ފަދައިން، ޗޯޅާއިންނޭ ކިޔާ ބަޔަކު މި ރާއްޖެއަށް އައިސް އުޅުނު ކަމަށް އަޅުގަނޑުމެންގެ ތާރީޚު ލިޔުއްވި ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ޞަރީޙަ ޢިބާރާތުން ލިޔުއްވާފައި އެބަވޭ. މި ޗޯޅާއިންނަކީ ކޮން ދިމާޔަކުން އައި ކޮން ބައެއްތޯ؟ އެމީހުން ކުރީ ކީއްތޯ؟ އޭގެ ސަބަބުން ރާއްޖެ މިނިވަންކަމަށް އެރީ ކޮންކަހަލަ ލޮޅުމެއްތޯ؟ މީ އަޅުގަނޑު ހިތުން މިއަދު އަޅުގަނޑުމެން ތާރީޚުގެ ފަތްފުށް ކިޔަވާ ހަމަ ކޮންމެ ދަރިވަރަކު، ކޮންމެ ބޭފުޅަކު ވަރަށް ރަނގަޅަށް އެ ފިލާވަޅު ލިބިވަޑައިގަންނަވަން ޖެހިވަޑައިގަންނަވާ ކަމެއްހެން އަޅުގަނޑަށް ހީވަނީ. އަދި ޗޯޅާއިންނަކީ އުތުރުކަރައިގެ ދެކުނު ފަޅި، ދެކުނު ބިތު. އެ ދުވަސްވަރު މިދެންނެވިހެން މީލާދީ 11 ވަނަ ޤަރުނުގެ ތެރޭގަ އޭގެ އެންމެ ބާރުވެރިކަމާއެކީގަ އައި ހިސާބެއްގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. ތާރީޚު އޭގެ މާކުރިން ވެސް އެމީހުންގެ ކަންތައްތައް ފެށިގެން އަތުވެއްޖެ. އެހެންނަމަވެސް އެ ދުވަސްވަރު މި ދިމާވަނީ ރާއްޖޭގަ ރަސްކަން ކުރެއްވި ވަރަށް ޚާއްޞަ ރަސްކަލަކާ އެ ރަސްގެފާނު ރާއްޖޭގެ ވެރިކަން ފެއްޓެވި ދުވަސްވަރަށް. އެއީ ރާދޯޅީގެ ވިދާޅުވެފަ އޮންނަ ގޮތުން ތީމުގެ ރަންފިރޭރު މިނި އަބާރަނަ މަހާރަދުން ނުވަތަ މަހާބަރަނަ މަހާރަދުންނޭ އަޅުގަނޑުމެންގެ ތާރީޚުގެ ފަތްފުށްތަކުން ފެންނަން މިއޮތް ރަދުން ރަސްކަމަށް އިސްވެވަޑައިގެންނެވި ހިސާބު. އެ ރަދުން ރަސްކަމަށް އިސްވެވަޑައިގަތީ މިދެންނެވި ޗޯޅާއިން ބަލިކުރައްވާފަ. ޗޯޅާއިންގެ ވެރިކަން އެ އޮތް ދުވަސްވަރު ހަމައެކަނި ދިވެހިރާއްޖެއަކަށް ނޫން، ދިވެހިރާއްޖޭގެ ތިލަދުންމަތީގެ ވަރަށް ބޮޑު ބައެއް އެމީހުން އަތްދަށުގަ އޮތީ. އަދި އެ ދުވަސްވަރު ދިވެހިން ކިޔާ އުޅުނު ގޮތުން ވިއްޔާ މަލިކު އަތޮޅު ވެސް އޮތީ އެމީހުންގެ އަތްދަށުގަ. އެވަރަކުން ވެސް ފުދުނީއެއް ނޫން. އިންޑިއާގެ ނުވަތަ އުތުރު ކަރައިގެ އެމީހުން އެ އުޅުނު ސަރަހައްދުގެ ބޮޑު ބަޔަކާ، މިއަދު އަޅުގަނޑުމެން މިދެކޭ ސްރީލަންކާގެ ބަޔަކާ، އަދި އެއަށްވުރެވެސް ދުރަށް އެމީހުންގެ ބާރާ ނުފޫޒު ފޯރަމުން ދިޔަ. އެއާއެކީގަ ދެން ފެށުނީ ކަނޑުގަ ހަރަކާތްތަކެއް، ކަނޑުފޭރުމުގެ ހަރަކާތްތަކެއް. އެކަމުގެ ތެރެއިން ރާއްޖެއަށްވެސް ވަރަށް ނުރައްކާތެރި އަސަރުތަކެއް ކުރަމުން ދިޔަ. އެ ހުރިހާ ވާހަކައެއްގެ ތެރެއަށް ދާންވެއްޖިއްޔާ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ މިރޭގެ ވަގުތު ތަނެއް ނުދޭނެ. އެހެންވީމަ އެބައި ތަންކޮޅެއް ކުރުކޮށްލާފަ ދެން އޮތް ބަޔަށް އަޅުގަނޑު ޖެހިލާނަން. އޭގެ ފަހުން އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ވެރިކަމަށް ލޮޅުން އެރި ދިމަދިމާއަށް ބަލާލާއިރު، ތާރީޚުތަކަށް ކުޑަކޮށް ވިސްނާލުމަށް ހިންގުވާ ކުރުކޮށްލުމުގެ ގޮތުން، މީލާދީ ގޮތުން 1490 ވަނަ އަހަރު ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ރަސްކަން ފުރަތަމަ ފެށިގެން އާއިރު، އެ ރަދުންގެ ރަސްކަން އޮތް ގޮތާ، އެ ރަސްކަން އަތްޕުޅުން ބީވެގެން ހިނގާދާނެ ކަމުގެ ބިރު ހީފުޅުވުމާއެކީގަ ދެން ކަންތައް ކުރެއްވި ގޮތް. ހަމަ އެއާއެކީގަ އެ ބޭފުޅެއްގެ ފަރާތްޕުޅުން އަނެއް ބޭފުޅަކަށް ނަޤުލުވަމުން، އެއް ޖީލުން އަނެއް ޖީލަށް ވާރުތަމުން އައި އައުމެކޭ ދަންނަވާ ކަހަލަ ގޮތަކަށް އައި އައުމަކުން އައިސް، މީލާދީ ގޮތުން 1550 ވަނަ އަހަރާ ހަމަޔަށް އާދެވުނުއިރު، އަޅުގަނޑުމެން އެންމެން ދަންނަ ނުވަވަނަ ޙަސަން ރަސްގެފާނުގެ ދަތި އުނދަގޫ ދުވަސް ރާއްޖެ ތަޙައްމަލު ކުރަން ފަށައިފި. އެއަށްފަހު 1554އާ ހަމައިން، 55އަކުން އެހެން އައިސް 1558އާ ހަމައިން އައިއިރު، މިއަދު މިރޭ އަޅުގަނޑުމެންގެ ބޭފުޅުންގެ ޒިކުރާ މި އާކުރަމުން އަންނަ ޝަހީދު ޢަލި ރަސްގެފާނުގެ ރަސްކަން ފެށިއްޖެ. އަޅުގަނޑު ހީވަނީ މިވަރުން މި ބައި އިހަށް މިވަގުތަށް ބާއްވާފަ ފަހުން ދެން ހުރި ބައިތަކާއެކު ކުރިއަށް ދިޔުން ރަނގަޅުވާނެ. ވަރަށް ތަފްސީލްކޮށް ވާހަކަ ދެކެވިދާނެ މައުޟޫއެއް. ދެންމެ އުސްތާޒް ޝާކިރުގެ ވާހަކަފުޅުގަ ފާހަގަކުރައްވައިފި ނުވަވަނަ ޙަސަން ރަސްގެފާނުގެ ދުއްތުރާ އަޅުގަނޑުމެންނަށް ކުރިމަތިވުން. އެ ހާލަތްތަކުގެ ތެރެއިން މިއަދު އަޅުގަނޑުމެން މި ފާހަގަކުރާ ޝަހީދުންގެ ދުވަސް އެބޭފުޅަކަށް ނިސްބަތްވެވަޑައިގަންނަވާ ޝަހީދު ޢަލި ރަސްގެފާނުގެ ވާހަކަ ވެސް މި އަންނަނީ. އެހެންތޯ؟ ޝައިޚް ފަހްމީ ދީދީ ވިދާޅުދެއްވާނަންތޯ މި ނުވަވަނަ ޙަސަން ރަސްގެފާނާ ގުޅިގެން މި ހިނގާދިޔަ ކަންތައްތަކަކީ ކޮބައިތޯ؟ بسم الله الرحمن الرحيم. އަޅުގަނޑު ހަމަ ދުވަހުގެ ތަހްނިޔާ ލޮބުވެތި ހުރިހާ ދިވެހި ރައްޔިތުންނަށް އަރިސްކުރަން. ޝައްކެއް ނެތް ގޮތުގަ އަޅުމެން ތެރޭގަ ވެސް ވަރަށް ބޮޑަށް ފެތުރިފަ އޮންނަ ހަރު ބަހެއް، އެ އެއްޗެއް ހަލާކު ކުރާނެ ފަންޏެއް އަޅާނީ އެ އެއްޗެއްގައި. ހަމަ މި މޭރުމުން އަޅުގަނޑުމެންގެ ދީނީ ބައެއް ފަތްފުށްތަކަށް ބަލާއިރުވެސް މިކަހަލަ ވާހަކަތަކެއް އެބަހުރި. ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެސް ކަހަލަ ފެހި ސިގްނަލެއް ލިބިގެން، ދެންމެ އަޅުގަނޑުމެން އަޚް ކަށިމާ ޝާކިރު އެ ހާމަކުރެއްވި ގޮތަށް، ދުޝްމަނުންނަށް ދިވެހިރާއްޖެ ފަދަ ގައުމަކަށް ނަމަވެސް، އަދި އެހެން ތަނަކަށް ނަމަވެސް، އެރުމުގެ ފުރުސަތު ނުވަތަ އަރާ އަތްގަދަ ކުރުމުގެ ފުރުސަތު މި ލިބެނީ. ތާރީހީ ގޮތުން އަޅުގަނޑުމެން އެނގިފަވާ ގޮތުގަ މި ނުވަވަނަ ޙަސަން ރަސްގެފާނަކީ ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ދަރިކަލެއް. ދެން އެ ކާފަ ދަރިކަލެއް. ކަޅު ކާފަ ދަރިކަލެއް. ކާފަ ދަރިކަލެއް، ޝުކުރިއްޔާ. ދެން ވަކި ހިސާބަކަށް މި ވާގޮތަކީ ރާއްޖޭގަ އޭރު އޮތް ވެރިކަމުގަ، ނުވަވަނަ ޙަސަން ރަސްގެފާނާ އެކަލޭގެފާނުގެ އަނބިކަނބަލުންނާ ދެމެދުގަ އުފެދުނު ވަރަށް ފުން، ވަރަށް ނުރައްކާތެރި ހަމަނުޖެހުންތަކެއް ދިގު މުއްދަތަކަށް ހިނގާދިޔަ ކަމެއް. އެކަމުގެ ތެރޭގަ މި ވާގޮތަކީ ކުށް ހީއެއް ނުވަތަ އެއީ ހަގީގަތެއް ކަމަށް ވެސް ބެލެވިދާނެ ކަމެއް ގޮތަށް މި ރަސްގެފާނާ ރާނީއަށް ދެފަރާތުގެ ދެމެދުގަ މި އަންނަނީ އެއްބޭފުޅަކު އަނެއްބޭފުޅަކަށް ވެރިކަމަށް، ރަސްކަމަށް ތޮޅުމުގެ ހާދިސާތަކެއް. މިކަން އުނދަގޫވެގެން ގޮސް މި ވާގޮތަކީ، މިއިން ކޮންމެ ބޭފުޅަކުވެސް ރާއްޖޭން ބޭރުގެ އެހީއެއް މި އެދިވަޑައިގަންނަވަނީ، އެބޭފުޅެއްގެ ފުރާނަފުޅު ސަލާމަތްކޮށްދެއްވުމަށާ އަދި ވެރިކަން އެ ބޭފުޅަކަށް ލިބޭނެ މަގު ކޮށްދެއްވުމަށް. މި މޭރުމުން އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ދެބޭފުޅުން ވެސް މި ވަޑައިގަންނަވަނީ އިންޑިއާގެ ކޮއްޗޭއަށް. ކޮއްޗޭއަށް ވަޑައިގެން އެތަނުގަ ތިބި ނަޞާރާއިންގެ ބައެއްގެ ކިބައިން މި އެދެނީ، ތިމަންނާޔަކީ މިވެނި މީހެކޭ، ތިމަންނާޔަށް ވަރަށް ބޮޑަށް މިހާރު ބިރު އެބައޮތޭ ތިމަންނާގެ ފުރާނަޔާ މެދު. އެހެންވީމަ، ފުރާނަ ސަލާމަތްކޮށްދެއްވުމަށާ އަދި ވެރިކަން ތިމަންނާ ބޭނުން ފަރާތަކަށް ހޯދާދިނުމަށާ މިކަހަލަ ކަންކަމަކަށް މި އެދިވަޑައިގަންނަވަނީ ރަސްގެފާނުގެ އަނބިކަނބަލުން. ދެން ކޮންމެއަކަސް މިކަހަލަ ގޮތަކަށް މިކަން އޮއްވާ، ރަސްގެފާނަކަށް އެނގިވަޑައި ނުގަންނަވާ އަނބިކަނބަލުން މިކަހަލަ މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާ ކަމެއް. ނުވަވަނަ ޙަސަން ރަސްގެފާނުވެސް މި ވަޑައިގަންނަވަނީ ހަމަ އިންޑިއާއަށް، ހަމަ ކޮއްޗޭއަށް. ވަޑައިގަންނަވާފަ މި އެދިވަޑައިގަންނަވަނީ ހަމަ އެ މޭރުމުން، ތިމަންނާޔަކީ މި ދިވެހިރާއްޖޭގެ ރަސްގެފާނެއް، ތިމަންނާގެ ފުރާނަފުޅަށް، ތިމަން ރަސްގެފާނުގެ ފުރާނަފުޅަށް ނުރައްކާވެފައި އޮތީ ދުރުހިލޭ މީހެއްގެ ފަރާތަކުން ނޫނޭ، އަނބިކަނބަލުންގެ ފަރާތުން. އެހެންވީމަ، ތިމަންނާޔަށް ހިމާޔަތް ދެއްވާށޭ، އަދި ތިމަންނާގެ ވެރިކަން ދަމަހައްޓަވާ ދެއްވާށޭ. ކޮންމެއަކަސް މިހާ ހިސާބުން މި ދިޔައީ އަޅުގަނޑުމެންގެ ރަށް، އަޅުގަނޑުމެންގެ ގައުމު، އަޅުގަނޑުމެންގެ މީހުން ފަހަނައަޅާ ދުރުހިލޭ ބައެއްގެ ގާތަށް އެހީ ހޯދަން. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ އަނެއް ކަމެއް މީ، އަޅުގަނޑުމެން ގަބޫލުކުރާ ދީން ނޫން ޣައިރު ދީނެއްގެ ބައެއްގެ ކިބައިން އަޅުގަނޑުމެން އެހީ ހޯދަން މި ދިޔައީ. މިކަމަކީ މީ އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ކީރިތި ޤުރްއާނުގަ ހަމަ ކަނޑައެޅިގެން މަނާކުރައްވާފައިވާ ކަމެއް. މުސްލިމުން ތިއްބަ، މުއުމިނުން ތިއްބަ އެހެން ބައެއްގެ ކިބައިން އެހީތެރިކަމާ މަދަދު ހޯދުމަކީ އެއީ ދީނީ ގޮތުން ވެސް ވަރަށް ބޮޑަށް މަނާކުރައްވާފަ. ކޮންމެއަކަސް މިކަންކަމުގެ ތެރޭގަ މި ވާގޮތަކީ، އެތަނުގަ ތިބި ނަޞާރާއިންނަކީ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން ނަޞާރާއިންނަކީ އޭގެ ޒާތުގަ އެމީހުންގެ ދީނާ ސަގާފަތް ހަމަ މުޅި ދުނިޔޭގަ ފެތުރުމަށްޓަކާ ވަރަށް ބޮޑަށް އެމީހުންގެ ގޮތުގަ މަސައްކަތް ކުރަމުން އަންނަ ބައެއް. މި އެމީހުންގެ މަސައްކަތުގެ ތެރޭގަ ވަރަށް ބޮޑަށް ހޭދަވެސް ކުރޭ، ފައިސާ ހޭދަ ކުރޭ، އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް އެހީތެރިކަން ފޯރުކޮށްދޭ. ކޮންމެއަކަސް މިކަމުގެ ތެރޭގަ ދެކެވުނު ވާހަކައިން ވަކި ހިސާބަކުން މި ވާގޮތަކީ، ނަޞާރާއިން މި ބޭނުން ވީ ދިވެހިރާއްޖެ ނަޞާރާ ދީނަށް ބަދަލުކޮށްލާނެ މާސްޓަ ޕްލޭނެއް ރާވަން. މިގޮތުން ނުވަވަނަ ޙަސަން ރަސްގެފާނު އެމީހުންގެ ގާތުގަ ހިމާޔަތް ދީފަ ހުންނެވި ބޭކަލެއް ގޮތުގަ ބަހައްޓަވާފަ، ބޭނުންފުޅުވާ ހުރިހާ ލުއިފަސޭހަތަކެއް ފަހިކޮށްދެއްވާފަ، އަދި މި ބޭކަނބަލަކާ ކާވެނިވެސް ބައްލަވާ ގަތުމުގެ ކަންތައްތައް ހަމަޖައްސަވާ ދެއްވާފަ. އެހިސާބުން ދެން މި ވިދާޅުވަނީ، މި ދަންނަވަނީ މި މާލެ ވަޑާންފިއްޔާ، ރާއްޖެ ވަޑާންފިއްޔާ ފަހަރެއްގަ ނުރައްކާތެރިކަމެއް އަތުވެދާނެ. އެހެންވީމަ، މިކޮޅުގަ ހުންނަވައިގެން ތިމަންނަމެންގެ ލަޝްކަރަކާ ތިމަންނަމެންގެ އެހީތެރިކަމާ އެކީގަ މާލެއަށް ރާއްޖެއަށް ނަވެއް ފޮނުވާނީ. ދެން ކޮންމެއަކަސް މިގޮތަށް ނުވަން ޙަސަން ރަސްގެފާނު ވެސް އެއްބަސްވެ ވަޑައިގެން އެ އަންނަ ބަޔަކަށް މި އަންގަނީ ތިމަންނާ މިހުރީ މި ގޮތުގައި، އެހެން ތިމަންނާ ގޮތަށް ރާއްޖޭގެ އޭރު ރަސްކަމުގަ ވެރިކަމުގަ ތިއްބެވި ބޮޑެތި ބޭބޭފުޅުން ބަދަލުވެ ވަޑައިގަންނަވާށޭ. މާނަޔަކީ ނަޞާރާ ދީން ޤަބޫލު ކުރައްވާށޭ. ހަމަ އެއާއެކީގަ މި ވިދާޅުވަނީ މިގޮތޭ ރަނގަޅުވާނީ، އެހެން ރާއްޖޭގެ ރައްޔިތުން ވެސް މިގޮތަށް މިކަން ކުރުމަށް ތިމަންނާ ވަރަށް ބޮޑަށް ބާރުއަޅަމޭ. މިކަހަލަ ގޮތަކަށް މި ވާހަކަ ދެކެވި، ޢަމަލީ ފިޔަވަޅު މި އެޅެނީ އެހިސާބުން ރާއްޖެއަށް ނަޞާރާއިންގެ މީހުންގެ ނަވެއް މި އަންނަނީ. އައިސްފަ ރާއްޖޭގެ އޭރު އޮތް އެންމެ ވަރުގަދަ ދެ ޕާޓީގެ ވެރިންނަށް މި މަޝްވަރާ ކުރަނީ މިކަމާ ބެހޭގޮތުން. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތްފުޅުން އަޅުގަނޑުމެންގެ މި ދިވެހި ބިން، މި ދިވެހި ރާއްޖެ މާތްވެގެންވާ އިސްލާމް ދީން މަތީގަ ފުރިހަމަ ސިޔާދަތުގަ ދެމިއޮތުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވީތީ، މިދެންނެވި ދެ ހަތުރުން އެވަގުތުން ފެށިގެން ދެ މިތުރުންނަށް ވެވަޑައިގަންނަވާފި. އަދި އެ ދެބޭފުޅުންގެ ދެމެދުގަ އޮތް ހަތުރުވެރިކަން، ވެރިކަމަށް އޮތް ދަހިވެތިކަން ދޫކޮށްލައްވާފަ އެއްގަލަކަށް އަރާ ވަޑައިގެން، މި ބޭރުން މިއައި ނަޞާރާއިންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރެއްވުމުގެ، އެމީހުންނާ ދެކޮޅަށް ތެދުވެވަޑައިގަތުމުގެ ވިސްނުންފުޅެއްގަ މި ބޭފުޅުން ނުކުންނެވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތުން އެކަން އެހެން ގޮތަށް ދިމާވި. ދެން ކޮންމެއަކަސް އެ ދެ ބޭފުޅުންގެ މަސައްކަތުގަ ދިގު މުއްދަތެއް ހިނގާދިޔަ ކަމެއްގެ ވާހަކަ މި ދަންނަވަނީ. ދެން އެ ނަވުގެ މީހުންނާ ހަނގުރާމަކޮށް، އަދި ރަސްގެފާނު ޝަހީދުވެ ވަޑައިގެންނެވީ. ދެން ހުންނެވި ބޭފުޅަކަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެރިކަން ދިވެހިރާއްޖޭގެ މި ލިބެނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ވާހަކަތަކުގަ ދެކެވިފަ މިއަދު މިރޭ ވާ ފަދައިން މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް މި އެނގެނީ ޚިޔާނާތްތެރިކަމުގެ ނުބައިކަން. އަޅުގަނޑުމެންނަށް އެ ދުވަހު އެ ޒަމާނުގަ ރާއްޖެ ސަލާމަތް ވުމާ ނުވުމުގެ 50%ގެ ޗާންސެއް މިއޮތީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތްފުޅުން އެ ދެބޭފުޅުން ކުރެ އެއްބޭފުޅަކަށް ވެސް ކްރިސްޓިއަން ދީނަށް ބަދަލުވެ ވަޑައިގެން އެ ދީނުގެ ހިމާޔަތުގަ، ނަޞާރާއިންގެ ހިމާޔަތުގަ ރާއްޖޭގެ ވެރިކަމަށް ވަޑައިގެންނެވުމުގެ ވިސްނުންފުޅެއް އައި ނަމަ، ނަމާގެ ވާހަކަ ދައްކާކަށް ވެސް ނުވާނެ. ވާނީ ކިހިނެއްތޯ؟ މީ އަޅުގަނޑުމެން މިއަދު ވިސްނާލަން ޖެހޭ ކަމެއް. އެހެން ވެއްޖެކަމަށް ވަނީވިއްޔާ ވަރަށް ބޮޑު ލޭއޮހޮރުވުމެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ހިނގާނެ. ހަމަ އެއާ އެކީގަ އެކަށީގެންވާ ކަމެއް. އަޅުގަނޑުމެންގެ މިއޮތް މިނިވަންކަމާ، އަޅުގަނޑުމެންގެ ދީނާ މި ހުރިހާ އެއްޗެއް އެހިސާބުން ފެށިގެން އެކީ އެކަށް ބީވެގެން ދިޔުމަކީ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި ރޭގެ މި ޕެނަލް ޑިސްކަޝަން ތެރޭގަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް، ލޮބުވެތި ރައްޔިތުންނަށް، އަޅުގަނޑުމެންގެ ކުޑަކުދީންނަށް، އަޅުގަނޑުމެންގެ ބެލެނިވެރީންނަށް، މުދައްރިސުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ، އަޅުގަނޑުމެންގެ މި ތިބި މާތްވެގެންވާ ދީން މަތީގަ، އަޅުގަނޑުމެން މި ގެންގުޅޭ ސަގާފަތުގެ މަތީގަ، އެކުވެރިކަން މަތީގަ ތިބުމޭ އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަން މިއޮތީ. މިއޮތް ހުރިހާ ދުވަހުވެސް މިއޮތް ކުޑަކުޑަ ގައުމު އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ، އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ، މިނިވަންކަން މަތީގަ ސަލާމަތުން ދެމިއޮތުމުގެ ހަގީގީ އަސްލަކީ މާތްވެގެންވާ އިސްލާމް ދީން. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން ތެރޭގަ ޖާނުން ޤުރުބާން ވާން ތިބި، ޝަހީދުވާން ތައްޔާރަށް ތިބި ޒުވާނުންނާ އަދި މެދު އުމުރުގެ މީހުންނާ އަދި އެނޫން އުމުރުތަކުގެ މީހުންގެ ވަރުގަދަ ޖިހާދުގެ ސަބަބުންނޭ އަޅުގަނޑުމެންނަށް މިއަދު މި ދެމި އޮވެވުނީ. އެހެންވީމަ، ކުރިއަށް އޮތްތަނުގަވެސް މިގޮތުގެ މަތީގަ ދެމި ތިބުމަކީ އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން އެކަމާ ދޭތެރޭގަ ކުދިބޮޑު އެންމެން ވިސްނާ ފިކުރުކޮށް، އެކަމާ ދޭތެރޭގަ ފިޔަވަޅުތައް އަޅަން ޖެހޭނެ ކަމެއް. އާދެ، ޝޭޚް ތި ފާހަގަކުރެއްވި ކަންތައްތަކުގެ އިތުރުން ވެސް އެކި ހާލަތްތަކުގަ ދިވެހިންގެ މިނިވަންކަމަށް ލޮޅުން އައި އެކި ކަންތައްތައް ދިމާވެފަވޭ. ޕޯޗްގީޒުން މި ނަން މީ އަޅުގަނޑުމެންނަށް އާ ނަމެއް ނޫން، ވަރަށް ފަރިތަ. އަދި ހަމައެހެންމެ ވަރަށް ފަހުން އަޅުގަނޑުމެންގެ ހަޔާތުގަ ހިނގާދިޔަ ވަރަށް ބޮޑު ހާދިސާއެއް 3 ނޮވެމްބަރުގެ ހާދިސާ. ކާނަލް ޙުސެން ޢަލީ ވިދާޅުވެދެއްވާނަންތޯ މި ދެ ހާދިސާގެ މައްޗަށް؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝަހީދުންގެ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އެންމެ ބޭފުޅުންނަށް އަރިސްކުރަން. ތި ވިދާޅުވި ގޮތަށް ތި ވިދާޅުވި ދެ ހާދިސާއަކީ ވަރަށް ތަފާތު ދެ ދައުރެއްގެ ދެ ދުވަސްވަރެއްގަ ހިނގާދިޔަ ހާދިސާއެއް. ޕޯޗްގީޒުންނޭ މި ދެންނެވީމަ ޕޯޗްގީޒުންގެ ބާރުވެރިކަމާ ޕޯޗްގީޒުންނަކީ ކޮން ބައެއްކަން އެ ދުވަސްވަރު އަޅުގަނޑުމެންނަށް އެބަހުރި ތާރީހުގެ ފޮތްތަކުން ފެންނަން. އެ ދުވަސްވަރު ޕޯޗްގީޒުން މަޝްހޫރުވެފަވެސް މި އޮންނަނީ ކަނޑުގެ ބާޒުގެ ނަމުގަ. ބާޒަކީ ޝިކާރަކުރުމުގަ ވަރަށް ހުޝިޔާރު، ވަރަށް ހުނަރުވެރި، ވަރަށް ބާރުގަދަ ދޫންޏެއް. ހަމައެއާއެކު އެކީގަ ދިވެހިރާއްޖެއާ ޕޯޗްގީޒުންނާ އަޅާ ކިޔުމަކީ ހަމަ އެއްގޮތެއްގަވެސް އަޅުގަނޑުމެންނަށް ކުރެވެންވެސް އޮތް ކަމެއް ނޫން. އިނގޭތޯ؟ އަސްކަރީ ގޮތުން ޕޯޗްގީޒުންނަކީ އެ ދުވަސްވަރު އެންމެ ވަރުގަދަ އާރާ ބާރު. އެއީ ގުރާބުތައް ކަމުގަ ވިޔަސް، ބޮޑުބަޑި ކަމުގަ ވިޔަސް، އަދި ކަނޑިޔާ އެހެނިހެން އާލާތްތައް ކަމުގަ ބެލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ދިވެހިރާއްޖެއާ ޕޯޗުގީޒުންނާ އެއްގޮތަކަށް ވެސް އަޅާ ކިޔޭފަދަ ހާލަތެއްގަ ނޫން އަޅުގަނޑުމެން އޮތީކީ. އެކަން އަޅުގަނޑުމެންނަށް އެބައޮތް އެނގެން. ޕޯޗުގީޒުން ރާއްޖޭގަ 15 ވަރަކަށް އަހަރަށް، 15 އަހަރަށްވުރެ ދިގު މުއްދަތެއްގަ ވެރިކަން ކުރި. އަޅުގަނޑުމެންގެ ދީނަށް ނުރައްކާތަކެއް ކުރިމަތިވި. އަޅުގަނޑުމެންގެ ދީން އަޅުގަނޑުމެންނާއެކު ވާނެ ކަމާ މެދު ޝައްކު އުފެދޭ ހިސާބަށް ދިޔަ. އަދި ހަމަ އެއާއެކު އިސްލާމް ދީން ނައްތާލުމަށްޓަކާ މަސައްކަތްތަކެއް ވެސް ކުރެވުނު. ނަޞާރާ ދީނަށް ބަދަލުކުރުމަށްޓަކާ ވެސް މަސައްކަތްތަކެއް ކުރެވުނު. ރާއްޖޭގެ އެކި ރަށްތަކުގަ އެމީހުންގެ މީހުން އެކި މިންވަރަށް ބައިތިއްބައިގެން ދިވެހީން އަޅުވެތިކަމުގެ ތެރޭގަ ބޭތިއްބި. އެހެންވީމަ، ޕޯޗުގީޒުންނަކީ އެ ދުވަސްވަރަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރު، ދުނިޔޭގަ އޮތް އަސްކަރީ ގާބިލްކަމާ، ހުނަރާ، އާލާތުގެ ގޮތުން ބަލާއިރު، އެންމެ ބާރުގަދަ އެއްބާރު. އިނގޭތޯ؟ ދެން ނޮވެމްބަރު 3ގެ ހާދިސާއަކީ ވަރަށް ފަހުގެ ހާދިސާއެއް. އަޅުގަނޑުމެންނަށް މިހާރުވެސް އެކި އެކި ޒަރީޢާއިން އެ ދުވަހުގެ އެކި އެކި ހާދިސާތަކުގެ މަންޒަރުތައް ވެސް ފެންނަން އެބަހުރި. ވަރަށް ތަފްސީލްކޮށް ކަން ހިނގާ ދިޔަ ގޮތް އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ. އަޅުގަނޑުމެންގެ ލޯމަތިން ފެނުނު މަންޒަރުތައް އެއީ. ނޮވެމްބަރު 3 ރާއްޖެއަށް ކުރިމަތިވިއިރު ވެސް، ދިވެހިރާއްޖޭގެ އަސްކަރިއްޔާ އޭރު މައިގަނޑު ގޮތެއްގަ އަމާޒު ކުރެވިފަ އޮތީ ދިވެހިރާއްޖޭގެ އެތެރޭގެ އަމްނު ބެލެހެއްޓުމަށް. މިރޭ އިއްޒަތްތެރި ވަޒީރުގެ ވާހަކަފުޅުގަ ވިދާޅުވި ފަދައިން ދިވެހިރާއްޖެއަކީ ހަމަ ދުނިޔެމަތީގެ ސުވަރުގޭގެ ގޮތުގަ އޮތީ. ދިވެހީން ވެސް އެ ދުވަހުގެ ހާދިސާ ކުރިމަތިވި އިރު ވެސް، ދިވެހިންގެ ތެރެއިން ގިނަ ބަޔަކު ހީފުޅު ކުރެއްވީ ނޮވެމްބަރު 11 އަޅުގަނޑުމެންގެ ޖުމްހޫރީ ދުވަހަށް ސިފައިން ކޮންމެވެސް ފަރިތަކުރުންތަކެއް ކުރިއަށް ގެންދަނީ ކަމަށް. އެއްވެސް ދިވެއްސެއްގެ ހިތަށް އެބާވަތުގެ ކަމެއް ދިވެހިރާއްޖެއަށް ދިވެހީންނަށް ކުރިމަތިވެދާނެ ކަމަށް ހަމަ އެއްވެސް މިންވަރަކަށް އެއްގޮތަކަށް ވެސް ގަބޫލެއް ނުކުރޭ. ދިވެހި އަސްކަރިއްޔާ ވެސް އޮތީ އެފަދަ ޢުދުވާނަކަށް ތައްޔާރުވެފައެއް ނޫން. ދިވެހި ސިފައިންގެ އަސްކަރީ ތަޢުލީމާ، އަސްކަރީ ތަމްރީނާ، އަސްކަރީ އުކުޅުތަކާ ހުނަރުތައް ވެސް އޭރު އޮތީކީ އެގޮތަކަށް ނޫން. ދެން އޭރުގެ ހާލަތު އެއީ. އެހެންނަމަވެސް މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތާ އަދި ހަމައެއާއެކު ދިވެހި ޤައުމުގެ ދިފާޢުގަ ހުޝިޔާރުކަމާ ޖެހިލުންކުޑަކަމާއެކު ކުރިމަތިލި ގާބިލް ބަޠަލުންތަކެއްގެ ސަބަބުން ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުން ވެސް އިރާދަފުޅު ކުރެއްވިއްޔާ ދިވެހިރާއްޖެ ސަލާމަތްވި. އަދި ހަމައެއާއެކު ނޮވެމްބަރު 3ގެ ނުރައްކާތެރި ޢުދުވާނުގަ ދިވެހިރާއްޖޭގެ ސިޔާދަތާ އިސްތިޤުލާލާ ދިވެހިންގެ ދީން އިރާދަކުރެއްވިއްޔާ ހިމާޔަތްވެގެން ދިޔައީ ހަމަ ﷲ ގެ ވާގިފުޅާއެކު ދިވެހީން ކުޅަ މަސައްކަތްތަކެއްގެ ސަބަބުން އަދި ސިފައިން ކުރި މަތިވެރި ޖިހާދުގެ ސަބަބުން. އާދެ، ތިންބޭފުޅުންގެ ވާހަކަފުޅުތަކުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން މި ދިޔައީ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް ލޮޅުން އައި އެކި ހާލަތްތަކަށް ބަލާއިރު، ހަމަ ޔަގީނުން ވެސް އަބަދުވެސް ދިވެހިރާއްޖޭގެ މިނިވަންކަން ގެއްލޭ އެކި އެކި ކަންކަން އަޅުގަނޑުމެންނަށް ދިމާވެފަ އެބައޮތްކަން. ކުރިން ވެސް އަޅުގަނޑުމެންގެ ވަޒީރު ވެސް ވިދާޅުވި ފަދައިން، ތަނެއް ނުވަތަ ބިމެއް ބެލެހެއްޓުމަކީ ފުރާނައިން ގުރުބާން ވެގެން ދާއިމީ ގޮތެއްގަ އެކަން ބަޔަކު ކޮށްގެން ކަށަވަރު ކުރެވޭ ކަމެއްކަން. ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންގެ ގައުމުގެ މިނިވަންކަމަށް ލޮޅުން އެރި އެކި ހާދިސާތަކަށް ބަލާއިރު، ވަރަށް ގިނަގުނަ ސަބަބުތަކެއް އެބަހުރި. ދެން އޮތް ބައިގަ ހިނގާ ދެއްތޯ އެ ސަބަބުތަކަށް ބަލާލަމާ. އުސްތާޛް ޝާކިރު ވިދާޅުދެއްވާނަންތޯ، ތާރީޚީ ގޮތުން ބަލާއިރު، މިފަދަ ކަންކަން އަޅުގަނޑުމެންނަށް ކުރިމަތިވި ސަބަބުތަކަކީ ކޮބައިތޯ؟ އަދި އަނެއްކާވެސް އަޅުގަނޑުވެސް ދަންނަވާލަން އޮތީ ވަރަށް ތަފްސީލީ ވާހަކަތަކެއްގެ ތެރެއަށް ދާން ޖެހޭ ކަހަލަ ސުވާލެކޭ ތިޔަ ކުރެއްވީ. އެ ސުވާލަށް ޖަވާބު އެރުވުމުގެ ކުރީގަ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ތާރީޚު ދިރާސާ ކުރެއްވި ޢިލްމުވެރިޔަކު، ކޮބައިތޯ ޝަހީދުންނަކީ؟ ޤައުމަށްޓަކާ ޝަހީދުވެވަޑައިގަންނަވާ ބޭފުޅުންނަކީ އެއީ ކޮން ބައެއްތޯ؟ ވަރަށް ތަފްސީލުކޮށް ވިދާޅުވެ ދެއްވާފަ އެބައޮތް. އަޅުގަނޑު އެ ޢިބާރާތްކޮޅު ދަންނަވާލާނަން. އަދި މި ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން މި ބޭނުންވީ، އަޅުގަނޑުމެން ޝަހީދުންގެ ވާހަކަ ދައްކާ އިރު، ޝަހީދުންނަކީ ބައިތަކަކަށް ބަހާލެވިދާނެ. ދީނީ ޢިލްމުވެރިން ވެސް ވިދާޅުވާ ގޮތުން ވިއްޔާ، އެކި ދަރަޖައިގެ ޝަހީދުން އެބަ ތިއްބަވާ. އެހެންވީމަ، އޭގެ ތެރެއިން މި ޤައުމީ ގޮތުން ޤައުމަށްޓަކާ ޝަހީދުވެވަޑައިގަންނަވާ ބޭފުޅުންނަކީ ކޮބައިކަން އަޅުގަނޑު މިދަންނަވާ ޢިލްމުވެރިޔާ ވަރަށް ރަނގަޅަށް ވިދާޅުވެދެއްވާފަ އެބައޮތް. ޝަހީދުންނަކީ އެބަޔަކު އެ ޤަބޫލުކުރާ މިނިވަންކަމެއް، އަމިއްލަވަންތަކަމެއް، އަދި އަމިއްލަ ދީނެއް، އަދި އަމިއްލަ ފަސްގަނޑެއް އެހެން ބައެއްގެ އަތްމައްޗަށް ދިޔަ ނުދިނުމަށް ދިފާޢުކުރުމަށް ނުކުމެ ޝަހީދުވާ މީހުންނޭ. އެއީ ޤައުމީ ބަޠަލުންނަކީ، ޤައުމަށްޓަކާ ޝަހީދުވެވަޑައިގަންނަވާ ބޭފުޅުންނަކީ، އަޅުގަނޑު މިދެންނެވި ޢިލްމުވެރިޔާ މަރްޙޫމް ކޮލި ޙަސަން މަނިކު އޭނާ ލިޔުއްވި ބައެއް ލިޔުއްވުންތަކުން ފެންނަން އެބަހުރި. އެހެންވީމަ، ތިޔަ ވިދާޅުވި ސުވާލެއް ޖެހިލާއިރު، އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެން އެބަ ޖެހޭހެން މި ޤައުމަށްޓަކާ ޝަހީދުވެވަޑައިގަންނެވި ބޭބޭފުޅުން ޝަހީދުވެވަޑައިގަންނަވަން މެދުވެރިވި ސަބަބުތައް އެއީ ކޮންކަހަލަ، ކީއްވެގެން، ކޮން ދުވަސްވަރެއްގަ މެދުވެރިވި ސަބަބުތަކެއްތޯ؟ އަޅުގަނޑުމެންގެ ވަޒީރު ދެންމެ ވާހަކަފުޅުގަ އިޝާރާތް ކުރެއްވި ފަދައިން، ޒަމާނުއްސުރެ މި ޤައުމު، މި ބިން، މި ފަސްގަނޑު އަޅުގަނޑުމެން ދެކެމުން އައީ، ބޭރުގެ އެކި އެކި މުއައްރިޚުން ސިފަކުރައްވަމުން ގެންދެވި ވަރަށް އަމާން ޞުލްޙަވެރި ތަނެއްގެ ގޮތުގަ. އެހެން އޮތް ބިމެއްގަ، އެހެން ދިރިއުޅެމުން އައި ބައެއްގެ ތެރޭގަ ކީއްވެގެންހޭ ކުއްލިއަކަށް ނޭއްގާނެ ކަންތައްތަކެއް އުފެދި، އޭގެ ސަބަބުން ޤައުމަށް އެހާ ބޮޑު ނުރައްކާތެރިކަމަކާ ކުރިމަތިލާން ޖެހޭ ކަހަލަ ޙާލަތަކަށް ޤައުމީ ޙާލަތު ވެއްޓިގެން ދިޔައީ. އެކަން ބަލާލަމާ ހިނގާ. އަޅުގަނޑުމެން އިތުރަށް އަޅުގަނޑު ކޮންމެހެން ޗޯޅާއިންނާ ހަމަޔަކަށް ދެން ދާކަށް ބޭނުމެއް ނޫން. އެ ވާހަކަ ކޮންމެސް ވަރަކަށް ވަކި ވަރެއްގެ ތަފްސީލަކާ އެކީގަ ދަންނަވާލެވިއްޖެތީ. އެކަމަކު، މީލާދީ ގޮތުން 1490 ވަނަ އަހަރުގެ ތެރޭގަ ރާއްޖޭގެ ރަސްކަމަށް އިސްވަޑައިގެންނެވި ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ތިން ދައުރެއް އަޅުގަނޑުމެންގެ ތާރީޚުން ފެންނަމުން ދިޔަކަން ހުރިހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. މި ތިން ދައުރުގެ ތެރޭގަ އެ ރަސްކަން ދިފާޢު ކުރެއްވުމަށްޓަކާ، ރަސްކަން ހިފެހެއްޓުމަށްޓަކާ، އަޅުއްވަމުން ގެންދެވި ފިޔަވަޅުތައް އެއީ، ރާއްޖެއަށް ރައްކާތެރި، އަޅުގަނޑުމެންނަށް އަމާންކަން ލިބިގެންވާ ފިޔަވަޅުތަކެއްތޯ އަޅުގަނޑުމެން މިވަގުތު ވިސްނާލަން އެބަޖެހޭ. އެހެނެއް ނޫން ވީކީ. ކަޅު މުޙައްމަދު ރަސްގެފާނު ރަސްކަމަށް އިސްވެވަޑައިގެންނެވިތާ މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ އޭނާގެ ކޮއްކޯފުޅު ޔޫސުފް ރަސްކަން ފޭރިގަތީ. އަދި ހިލާލީ ދަރިކޮޅުގެ ރަސްކަން ފެށުނީއްސުރެ ނިމުމަކާ ހަމަޔަށް ދަންދެން ވެސް އެ ދިގު ރަސްކަން ހިނގާ ނިމިގެން ދިޔައިރު ވެސް މިކަހަލަ ތަފާތު މަންޒަރުތަކެއް ރާއްޖޭން ފެންނަމުން ދިޔަ. ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ރަސްކަން ގެއްލުމާ އެކީގަ ދެން އެޅުއްވި ފިޔަވަޅު ތިޔަ ކުރެއްވި ސުވާލާ ގޮސް މި ގުޅެނީ ކީއްވެގެންތޯ؟ ކޮން ޙާލަތެއް މެދުވެރިވެގެންތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ އެކަމަށް ފުރުޞަތު ލިބިގެން ދިޔައީ؟ އޭރު އަދި މި ސަރަޙައްދަށް ޕޯޗްގީޒުންގެ ބާރުވެރިކަމެއް ނާދޭ. މިދެންނެވި ދުވަސްވަރުގެ ތެރެއަކު އެއީ ޕޯޗްގީޒުންނާ ދިވެހިންނާ އެންމެ ފުރަތަމަވެސް ބައްދަލުވެފަ މި އޮންނަނީ މީލާދީ ގޮތުން 1503 ވަނަ އަހަރުގެ ތެރޭގަ. އެކަމަކު ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ރަސްކަން އަތްޕުޅުން ބީވެގެން ހިނގާދާނެ ކަމުގެ ބިރުފުޅު ހީވުމާ އެކީގަ އަތްޕުޅު ދިއްކޮށްލެއްވީ މަލަބާރު ކަރައަށް. މުއްސަނދި ވިޔަފާރިވެރިން އޭރުވެސް އުޅޭ. ކަނޑުގެ ރަސްގެފާނުގެ ގޮތުގަ އެންމެ ބާރުވެރިޔާގެ ގޮތުގަ އުޅޭ މާމަލޭ މަރައްކާރު ކިޔާ މީހަކުވެސް އުޅޭ. އޭނާގެ ނަން އެކި ފަހަރު އެކި ގޮތަށް، ބައެއް ފަހަރަށް މުޙައްމަދު ޢަލީ، އަނެއްބައި ފަހަރަށް މާމަލޭ މަރައްކާރު، މިކަހަލަ ތަފާތު ގޮތްގޮތަށް އެ އަޑު އިވެމުން ދިޔައިރު، އެދިމާއިން އަތްޕުޅު ދިއްކޮށްލެއްވީމަ، އެ އަތްޕުޅުގަ ހިފަން ތައްޔާރަށް ތިބި ބަޔަކަށް ވަރަށް ފަސޭހަވާނެ. ދެންމެ އެ ވިދާޅުވި ފަދައިން، އަޅުގަނޑުމެން ކާނަލް އެ ވިދާޅުވިހެން، އުދުހިފަ އަންނަ ބާޒެއް ފިޔޮކަކަށް ދަހިވެތިވެފަ، މަތީގަ ބަލަހައްޓާގެން އެ އޮންނަ ވަގުތު، ފިޔޮއް ފެނުނީމަ ކުއްލިއަކަށް ޖެހިގަންނަ ފަދައިން، އެމީހުން އަންނާނެ ފުރުޞަތު އެމީހުންނަށް މިދެވުނީ އަޅުގަނޑުމެންގެ ވެރިކަމުގެ ފަރާތުން. އެމީހުންނާ މަޝްވަރާ ކުރެވިގެން އައިސް ދިވެހިރާއްޖެއަށް އެމީހުން އަންނަން ފެށީ. އަންނަން ފެށުމާ އެކީގަ ފުރަތަމަވެސް އޯޑަރު އައީ ކަލޭމެންނަށް ވެވުނު ގޮތަކުން ދިވެހިންނަށް އެމީހުން ރުހޭނެހާ ގޮތެއް ހަދާދީފަ، ކަލޭމެންނަށް ކުރެވުނުހާ ކަމެއް ކުރާށޭ. އެއީ ރާއްޖޭގެ އޮޅި ގިރާކުރަން ފުރުސަތު ފުރަތަމަ ލިބުނު ހިސާބަކީ ވެސް. ދެން ހަމަ އެއާއެކީގަ އެ ތަކުރާރުވަމުން، ތަކުރާރުވަމުން އައިސް އަޅުގަނޑު ޝޭޚް އެ ވިދާޅުވިހެން ކަޅު މުޙައްމަދު ރަސްގެފާނުގެ ކާފަ ދަރިކަލުންނާ ހަމަޔަށް މީލާދީ ގޮތުން 1550ގެ އަހަރުތަކުގެ ތެރެއަށް ވެއްޓިގެން އާއިރު، ދެން އެ ދިމާވީ އެ ކަންތައްތައް ނުބައިން ނުބަޔަށް ދަމުން ދަމުން ގޮސް، އެންމެ ފަހުން އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީން ދޫކުރައްވާ، އެ ރަދުން ރާއްޖޭގެ ރަސްކަލެއްގެ މަޤާމުގަ ހުންނަވާ ބޭފުޅަކު އެފަދަ ޢަމަލެއް ކުރެއްވީމަ، ރައްޔިތުން ބިކަވާނެ މިންވަރާ، ރައްޔިތުންނަށް ކުރިމަތިވާނެ މައްސަލަތަކާ، ރައްޔިތުން އުޅެންޖެހޭނެ ޙާލާ، އެމީހުންގެ ފިކުރު، އެމީހުންގެ ޚިޔާލު، އެމީހުންގެ ތެރޭގަ އޮތް އަމާންކަން، އެޔަށް ލޮޅުން އަރާނެ މިންވަރު އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް އިޙްސާސް ކުރެވެން ވާނެ. އަދި އެއާ އެކީގަ އެ ވިދާޅުވާހެން، ގުރާބުތަކެއްގަ ގޮސް، ނުވަތަ ގުރާބެއްގަ ގޮސް، ހަތިޔާރާ އެކީގަ އަންނަ ބަޔަކު ނުވަތަ ފޮނުވާހެން މި ވިދާޅުވަނީ، ގޮސް މިހެން ބުނާށޭ، ތިމަންނަ ބުންޏޭ، ދީން ބަދަލުކުރަން، ޣައިރު ދީނަށް، ނަޞާރާ ދީނަށް އެނބުރޭ. އޭރުން އެންމެން އެއްފަހަރާ އެކަން ކުރާނެ. އެއީ ހީފުޅުވެފަ އޮތްކަން. އެކަމަކު، ﷲ ރަޙްމަތްފުޅާއެކީގަ އަޅުގަނޑުމެން ދިވެހިންގެ ހިތްތަކުގަ ވިސްނުމުގަ އޮތީކީ އެކަމެއް ނޫން. އެއަށްވުރެ މާ ރީތި ކުލައެއް، މާތްވެގެންވާ ކުލައެއް އަޅުގަނޑުމެންގެ ހިތްތަކުގަ އަބަދުވެސް ޖެހިފަ އޮތީ. އެހެންވީމަ، އެގޮތް ގަބޫލު ނުކުރި ވާހަކަފުޅު ދެންމެ ފަހުމީގެ ވާހަކަފުޅުގައި ވިދާޅުވި، އެ އިޝާރަތް ކުރެއްވި އެ ނުކްތާއެއް. އެހެންވުމާއެކީގަ މި ކޮންމެ ފަހަރަކުވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ، އަޅުގަނޑުމެންގެ ތެރެއިން ނުކުންނަ ކޮންމެސް ބަޔަކަށް އަޅުގަނޑުމެންގެ ތެރެއިން އެޅޭ ޅަ އެއްޗެއްގެ ސަބަބުން، ކޮމާކޯޅީގެ ތެރޭގަ ދަންނަވާކަމަށް ވަންޏާ، ކުރެވޭ ގޯސް ކަމެއްގެ ސަބަބުން ދެން އެހެން މީހުންނަށް ފުރުސަތު ލިބެނީ އަޅުގަނޑުމެންގެ ތެރެއަށް އަންނަން. ބައްލަވާ، ޝަހީދުވި އަދިރަސްގެފާނުގެ އެ ޝަހީދުވި ހާދިސާޔާ ބެހޭގޮތުން ހިނގާދިޔަ ކަންތައްތައްވެސް އަޅުގަނޑު ހިތުން އިތުރު ފުރުސަތެއް އޮތީ އަޅުގަނޑު އޭގެ ތަފްސީލަކަށް ފަހުން ޖެހިލާނަން. ވަގުތުގެ ދަތިކަން އޮތީމަ ވީހާވެސް ކުރުކޮށް ދަންނަވާލަދެއްވުން އިނގޭތޯ އަޅުގަނޑު އެދެނީ. އެހެންވީމަ، މި އަޅުގަނޑު ހިތުން މިވަރުން މިބައި ބާއްވާފަ، އެހެން ބޭފުޅަކު މިއާ ދޭތެރޭގަ ވިދާޅުވާނެ ވާހަކަފުޅެއް އޮތްތޯ ބަލާލާފަ ދެން އިތުރު ވަގުތެއް އޮތީ އަޅުގަނޑު ދެން އަނެއް ބަޔަކީ ކުރިއަށް ދާނަން. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ޝެއިޚް ވިދާޅުދެއްވާނަންތޯ ދީނީ ގޮތުން ބަލާއިރު، ކީއްވެގެންތޯ އަޅުގަނޑުމެންގެ ތެރޭގަވެސް އަދި ދުނިޔޭގެ ކޮންމެ ތަނެއްގަވެސް މި ފާހަގަކޮށްލެވޭ ފަދަ އެ ޤައުމެއްގެ މިނިވަންކަމަށް ލޮޅުން އަންނަ ފަދަ ހާދިސާތައް މި ހިނގަނީ. އަޅުގަނޑު ހަމަ ފެށުމުގެ ކުރިން ވެސް ދަންނަވާލަން ބޭނުންވޭ އިނގޭތޯ ޚުލާސާ ގޮތެއްގަ ވިދާޅުދެއްވިޔާ ވަރަށް ރަނގަޅު އަޅުގަނޑުމެންގެ ވަގުތުގެ ދަތިކަން އޮތީމަ. އާދެ، ދުނިޔޭގެ ހަމަ މުޅި އިންސާނީ ތާރީޚަށް އަޅުގަނޑުމެން ބަލާލާއިރުވެސް ފެންނާން އޮތީ މި ކީރިތި ޤުރުއާނުގަ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރައްވާފަ އޮންނަ މޫރިތި ބަސްފުޅެއް އޮންނަ ގޮތަށް. إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ބައެއްގެ އޭރެއްގަ އޮންނަ ޙާލަތު، ޢާއްމުކޮށް އޮންނާނެ ރަނގަޅު ޙާލަތެއް ކަމަށް ބަލަނީ. އެ ޙާލަތު ބަދަލެއް ނުކުރައްވަތޭ، އެ ބަޔަކު އަމިއްލަޔަށް އެ ޙާލަތު ބަދަލުކުރުމަށްޓަކާ ކަންތައްތަކެއް، އަޅުގަނޑުމެން މިހާރު މިރޭ ވާހަކަ ދައްކާ ގޮތުން ގޯސްތަކެއް، ކަތިފިޔަވަޅުތަކެއް އެޅުމާ ނުލައި. އެހެންވީމަ، މުޅި އިންސާނީ ތާރީޚަށް ބެލިޔަސް، އަދި މުސްލިމުން ކަމުގަ ނުވިޔަސް، އިނގޭތޯ، އެއްބައިވަންތަ އެކެތިގަނޑެއް ގޮތަށް އޮންނަ ދައުލަތެއް، ވެރިކަމެއް، ގައުމެއްގެ ތެރޭގަ އެހެން ބަޔަކަށް ފުރުސަތު މި ލިބެނީ ހަގީގަތުގަ އަޅުގަނޑުމެން ތެރޭގަ އޮންނާނެ ވަރަށް މަޝްހޫރު ފްލޯކް ވާހަކައެއް. މި ދެ ބުޅަލެއްގެ ވާހަކަ، ބޯކިބަލެއް ލިބިގެން އެމީހުން އެ ބަހާނެ ގޮތަކާ މެދު ދެބަސްވެގެން، އެ ދެބަސްވުން ތެރޭގަ ރާމާ މަކުނެއް އައިސް އެ ކަންތައް ކުރިގެން އަޅުގަނޑު ހިތުން މި ވާހަކަ އަޅުގަނޑުމެން އެންމެން ދަންނަ ވާހަކަ. އެންމެ ފަހުން ގޮސް ބާކީ އޮތް އެތިކޮޅު ވެސް ކާލާ މީ ތިމަންނަ މި ކުރި މަސައްކަތުގެ އަގޭ ކިޔާފަ ރައްކާވެގެން ދިޔައީ. ހަމަ އެ ޙާލު އަޅުގަނޑުމެންނަށް ޖެހޭނެ ގައުމުތަކަށް ވެސް. މިސާލަކަށް ބަލަމާ ހިންގަވާ، އިސްލާމީ ޚިލާފަތު ދުނިޔޭގެ ދެމިއޮތް ވަރަށް ދިގު މުއްދަތަކަށް. އެހެންނަމަވެސް، އެ ޚިލާފަތު ނިމި، މުޅި އިސްލާމީ އުއްމަތަށް ބޮޑެތި ގެއްލުންތަކެއް ކުރިމަތި ވެގެން މިއައީ، އެ ވެރިކަން ނިމި، މުސްލިމުންގެ ތެރޭގަ ހުރި ކުދިކުދި ވަކިވަކި ޤައުމުތައް، ކޮންމެ ޤައުމަކީ އެއީ މިނިވަން ޤައުމަކަށް ވާން، އަމިއްލަ ވެރިކަމެއް ޤާއިމް ކުރާން، ބިދޭސީންނާ އަދި ވަކިން ޚާއްޞަކޮށް ޣައިރު މުސްލިމުންނާ، ނަޞާރާއިންނާ ޔަހޫދީންނާ އެކީގަ ކުރި މަސައްކަތުގެ ނަތީޖާއެއްގޮތުން، އަދިއަދަށް ދާންދެންވެސް އަޅުގަނޑުމެންނަށް މި ތިބޭން ޖެހުނީ މުޅި އިސްލާމީ އުއްމަތުގެ ހައިސިއްޔަތުން މި ދެންނެވި ކަހަލަ ނިކަމެތިކަމެއްގެ ތެރޭގަ. އަދި ވަކިވަކި ގައުމުތަކަށް ބެލިކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ފެންނާން އޮތީ އަޅުގަނޑުމެންގެ ތެރެއިން އަމިއްލަ އެދުން ބޮޑުވުމާ، ފަރްދީ ލާބަޔާ މަންފާޔަށް ވިސްނާ މިންވަރު މަތިވުމާ، މި ޖަމާޢަތާ މުޅި މުޖްތަމަޢާ ދޭތެރޭގަ ވިސްނާ ގޮތް ތަންކޮޅެއް ބަލިކަށިވުން މީގެ ނަތީޖާއަކަށް މިވަނީ. އެހެންވީމަ، އަޅުގަނޑު ހިތުން ކުރިއަށް އޮތްތާގާވެސް އެކަހަލަ ހާލަތެއް މެދުވެރިވާނީ، ތާރީޚް އެނބުރި އިއާދަވާނޭ އަޅުގަނޑުމެން ބުނެ އުޅޭހެން ހަމަ އެ ހާލެއް މެދުވެރި ވެގެން. އާދެ، ތި ވިދާޅުދެއްވީ ދީނީ ގޮތުން ބަލާއިރުގަ ގައުމުތަކަށް މިނިވަންކަމަށް ލޮޅުން އަރާފާނެ ހާދިސާތައް. ގައުމަކާ މެދު އޮންނަން ޖެހޭ ލޯބި އަދި އިޚްލާޞްތެރިކަން ފަދަ މުހިއްމު ސިފަތައް ނެތި ހިނގައްޖެ ނަމަ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެން މި ފާހަގަކުރާ ކަހަލަ ލޮޅުންތައް ގައުމަށް އެރުމަކީ ހަމަ ވަރަށް އެކަށޭނެ ކަމެއް. އެގޮތަށް ދިމާވެފަ ހުރީ ވެސް. ކާނަލް ވިދާޅުދެއްވާނަންތޯ މި މައުޟޫގެ އިތުރަށް އެއްޗެއް؟ އާދެ، މި ތި ވިދާޅުވި ގޮތަށް ދިވެހިރާއްޖޭގެ މިނިވަންކަން ގެއްލިފައިވާ ހަމަ ކޮންމެ ހާލަތެއްގަވެސް އަޅުގަނޑުމެންގެ ތެރެއިން މަދު ފަރުދުންތަކެއްގެ އަތެއްވޭ. އިނގޭތޯ؟ އޭގެ ތެރޭގަ ހަމަ ތާރީހުގަ ހިނގާފަ ހުރި ހުރިހާ ހާދިސާތަކަށް ބެއްލެވި ކަމުގަ ވިޔަސް ބައެއް ބޭފުޅުން ދެންމެ މިތަނުގެ އިޝާރާތް ވެސް ކުރައްވައިފި. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ ވަރަށް ބޮޑު ބިރުވެރި ކަމެއް ގައުމަށް ކުރިމަތިވެފަ އޮންނަ، އަދި ކުރިމަތިވެދާނެ. އަޅުގަނޑުމެންގެ މި ހަންހާރަ ގައުމު ދެކެ ލޯބިވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދިވެހި ކޮންމެ މުވާތިނަކީ ގައުމަށް ބޭނުންތެރި މުވާތިނެއް. ކޮންމެ މީހަކީ ވެސް މުހިއްމު މީހެއް. ދިވެއްސަކަށް ވީތީވެ ފަޚުރުވެރިވާން ދަސްކޮށް، ފަޚުރުވެރި ވެވޭނެ ގޮތްތަކަކީ ކޮބާތޯ އަމިއްލައަށް ސުވާލުކޮށް، އެ ކަންކަން ހިތްމައްޗަށް ގެނެސް، އެ ކަންކަމުގަ ސާބިތު ހުރުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. ކީއްވެގެންތޯ އަޅުގަނޑުމެން ފަޚުރުވެރި ނުވާންވީ؟ އަޅުގަނޑުމެންނަކީ ނިސްބަތުން ކުޑަ ގައުމަކަށް ވެދާނެ. ދުނިޔޭގަ ބައެއް ގައުމުތަކުގަ ކުރަހާ ޗާޓުތަކުގަ، ބައެއް ޗާޓުތަކުގަ ނުވެސް ނެތް އަދިވެސް ގައުމު. އަދި ޗާޓުތަކުގަ ހުރެއްޖެ ކަމަށް ވަންޏާ ހަމަ ތިކިތަކެއްގެ ޒަރީއާއިން ދިވެހިރާއްޖެ މާކް މި ކުރަނީ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަކީ އިރާދަކުރެއްވިއްޔާ އަމިއްލަ ބަހެއް އޮތް ބައެއް، އަޅުގަނޑުމެންނަކީ އަމިއްލަ އަކުރެއް އޮތް ބައެއް، އިސްލާމް ދީނުގެ ހިދާޔަތުގަ ތިބި ބައެއް، އަޅުގަނޑުމެންނަކީ އަމިއްލަ ސިޔާދަތެއް އިސްތިޤްލާލެއް އޮތް ބައެއް. އެހެންވީމަ، ފަޚުރުވެރި ވާންޖެހޭ ބައިވަރު ސަބަބުތައް އެބައޮތް. އަޅުގަނޑުމެންގެ ގައުމަކީ ޖަޒީރާ ގައުމެއް ކަމުގަ ވިޔަސް، މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތްފުޅާއެކު، ވަރަށް ގިނަ ދުވަސް ވެއްޖެ މި ގައުމު ދުނިޔޭގަ އޮންނަތާ. އިރާދަކުރެއްވިޔާ ކުރިމަގުވެސް އޮންނާނެ. އެހެންނަމަވެސް ބައްލަވާ، އަޅުގަނޑުމެންގެ ގައުމަކީ ލޮނުގެ ފަށަލައިން 3 ފޫޓު ވެސް އުސްމިން ނުހުންނަ ގައުމެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ގައުމު ދެކެ ލޯބިވުމަކީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ. ގައުމަށް ވަފާތެރިވާންޖެހޭ. އިނގޭތޯ؟ ހަމަ އެއާއެކު އެކީގަ އަޅުގަނޑުމެންގެ ކޮންމެ ފަރުދަކު ވެސް، އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް މި ގައުމަށް ނިސްބަތްވާ ކަމުގެ އިޙްސާސް ކުރުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެއާއެކު އެކީގަ މިހިރަ މިހިރަ ކަންތައްތަކުގެ ޒަރީއާއިން ގައުމު ދެކެ ލޯބި ވެވިއްޖެ ނަމަ، ތިމާގެ ފުށުން އިރާދަކުރެއްވިއްޔާ ގައުމަށް ވާނީ ފައިދާ. ކޮންމެ ދާއިރާއެއްގަ މަސައްކަތް ކުރެއްވި ކަމުގަ ވިޔަސް، މި ގައުމަށް އެމީހަކީ ހަމަ މުހިއްމު މީހެއް، ގައުމަށް ޚިދުމަތްތަކެއް ކުރެވޭނެ މީހެއް. ގައުމަށް ޚިދުމަތް ކުރުމަށްޓަކާ ވަކި ދާއިރާއެއްގަ މަސައްކަތް ކުރާކަށް ނުޖެހޭ، ވަކި ކަހަލަ ޢިލްމެއް ވަކި އުމުރުފުރާއަކަށް ވެސް ވާކަށް ނުޖެހޭ. ކުދިބޮޑު އެންމެންނަށް ވެސް ގައުމަށް ވަފާތެރި ވެވޭނެ، އަދި ގައުމަށް ޚިދުމަތް ކުރެވޭނެ. ހަމަ އެއާއެކު އެކީގަ އަޅުގަނޑުމެންގެ ހިތުގަ ގައުމީ ރޫޙާ، ގައުމީ ޖޯޝް އަބަދުވެސް އުފެއްދުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއްބައިވަންތަކަމަށް ލޯބި ކުރުމަކީ މުހިއްމު ކަމެއް. ފިތުނަ ފަސާދަޔަށް ފުރުސަތު ނުދީ، ބައިބައިވުންތަކާ ދުރުހެލިވެ، އަޅުގަނޑުމެންނަކީ އެއްބައިވަންތަ ކަމުގެ އިޙްސާސް ކުރުމަކީ، އަދި ތިމާގެ ފުށުން މިކަންކަން ޙާޞިލް ކުރުމަށްޓަކާ ކެނޑި ނޭޅި، ދެމެހެއްޓެނިވި ގޮތެއްގަ މަސައްކަތް ކުރުމަކީ މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންނަކީ ދޭދޭ މީހުންގެ މެދުގަ އިޙްތިރާމް ކުރާ، އިޙްތިރާމް ހޯދާ ބައެއްގެ ގޮތުގަ މަސައްކަތް ކުރުމަކީ އަދި ގަބޫލު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑު މި ސުރުޚީގަ ނިންމާލަމުން ދަންނަވާލަން ބޭނުންވޭ، މިނިވަންކަމުގެ އިޙްސާސް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. އިނގޭތަ؟ ނޮވެމްބަރު 3ގެ އެ ވަގުތުކޮޅު، އެ ދުވަހުގެ ދިވެހިރާއްޖެ އިރާދަކުރެއްވިއްޔާ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމެއް ގެއްލިގެނެއް ނުދޭ. އެހެންނަމަވެސް، މިނިވަންކަމަށް ލޮޅުން އެރި، އަޅުގަނޑުމެންގެ މުޅި ދިރިއުޅުން އެކި ގޮތްގޮތަށް އެނބުރިގެން ދިޔަ. ކޮންކަހަލަ އިޙްސާސްތަކެއްތޯ ވީ؟ އެހެން އަޅުގަނޑުމެން މިހާރު ވަޒަންކޮށްލައްވާ، އިޙްސާސްކޮށްލައްވާ، ޕޯޗްގީޒުންގެ އަތްދަށުގަ ދިވެހިރާއްޖެ 15 އަހަރަށްވުރެ ދިގު މުއްދަތެއްގަ އޮތް އިރު، ދިވެހީން ތިބޭނެ ބިރުވެރިކަން، ދިވެހީންގެ ދިރިއުޅުމަށް ކުރާނެ އަސަރުތައް، ނޭދެވޭ އަސަރުތައް، ބިރުވެރި އަސަރުތައް. އެހެންވީމަ، މިނިވަންކަމުގެ އިޙްސާސް، މިނިވަންކަމުގެ ފޮނި މީރުކަމުގެ އިޙްސާސް ކުރުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ މި ހަންހާރަ ގައުމު ދެކެ އިންތިހާޔަށް ލޯބިވުމަކީ ދިވެއްސަކަށް ކޮށްދެވޭނެ އެންމެ ބޮޑު ޤުރުބާނެއް. އާދެ، ވަރަށް ތަފްސީލްކޮށް ތި މައުޟޫގަ ވެސް ވާހަކަފުޅު ތި ދެއްކެވި. ހަމަޔަގީނުންވެސް ޝަހީދުންގެ ދުވަސް އަޅުގަނޑުމެން ފާހަގަކުރަމުން ދާއިރު، ޖުމްލަ ގޮތެއްގަ އެކި ދާއިރާތަކުން އަޅުގަނޑުމެން މި އަލިއަޅުވާލީ. އުސްތާޛް ޝާކިރު ވިދާޅުވެދެއްވާނަންތޯ، ޝަހީދުންގެ ޤުރުބާނީ އަދި ރާއްޖޭގަ އަޅުގަނޑުމެންނަށް ދިމާވި ނުރައްކާތެރި އެކި އެކި ހާލަތްތަކުގަ ޤުރުބާންވެ ވަޑައިގެންނެވި ޝަހީދުންގެ ޤުރުބާނީއާ މިކަންކަމުން އަޅުގަނޑުމެން ލިބިގަންނަންވީ ޢިބްރަތަކީ ކޮބައިކަން؟ ޝައްކެއް ވެސް ނެތް، އަޅުގަނޑުމެންނަށް އެ ބޭފުޅުން އަޅުގަނޑުމެންނާ ވަކިވަޑައިގަތީ ވަރަށް މަތިވެރި ފިލާވަޅުތަކެއް، ޢިބްރަތްތަކެއް އެއިން ޙާޞިލް ކުރުމަށް އަޅުގަނޑުމެންނަށް ތަން ދެއްވަމުން. ދިރިތިބީން އެއިން ލިބިގަންނަން ޖެހޭ ވަރަށް މުހިއްމު ފިލާވަޅުތަކެއް އެބައޮތް. ބަލައިގަންނަން ޖެހޭ ބަލައިގަތުންތަކެއް އެބަހުރި. ޤައުމެއްގަ ޤައުމިއްޔަތެއް އުފެދިގެން އަންނަނީ ކިހިނެއްތޯ؟ ކޮން ބަޔަކު ކީއް ކޮށްގެންތޯ؟ މިއަދާ ހަމަޔަށް ﷲ ރަޙްމަތްފުޅާ އެކީގަ އަޅުގަނޑުމެން މި ޤައުމާ އެކީގަ މި އާދެވުނީ ކިހިނެއް؟ އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބައްޓަން ކުރެވިގެން، އާދަކާދަތައް ކޮން ގޮތަކަށް ހިފެހެއްޓިގެންތޯ؟ އަޅުގަނޑުމެންގެ ތެރޭގަ ގުޅުންތައް ކިހާވަރަކަށް ކޮން ކޮން ގޮތްތަކަކަށް ބަދަހި ކުރެވިގެންތޯ؟ މިހިރީ ހައްތަހާވެސް ވިސްނަން ހުރި ކަންތައްތައް. ވިސްނަވާ ދެންމެ ކާނަލް ވިދާޅުވި ފަދައިން މި ރާއްޖޭގެ ރަށްތައް ވަރަށް ކުދިކުދި ޖަޒީރާތަކެއް. އާބާދީވެސް އެހާ ބޮޑެއް ނޫން. މާޒީއަށް ބަލާލާއިރު، މިހާރު ދެން މީހުން ބައިބޯވަމުން އައި ކަމަކު، އެކަމަކު އެހާ މަދު މީސްކޮޅެއް އަޅުގަނޑުމެންގެ މި ޖަޒީރާ ރަށްތަކުގަ ދިރިއުޅެމުން ދިޔައިރުވެސް، ވަޒީރުގެ ވާހަކަފުޅުގަ ވިދާޅުވިހެން، 4000އެއްހާ އަހަރު ދުވަސް ވަންދެން މި ދިރިއުޅުނު މި ޤައުމުގަ އަޅުގަނޑުމެން ބައިބައި ނުވެ، ބޭރު ބައެއްގެ އަތްދަށު ނުވެ، އެކަތިގަނޑަކަށް އެއްބައެއްގެ ގޮތުގަ މި ތިބީ އަޅުގަނޑުމެންގެ ތެރޭގަ އޭރުއްސުރެ އުފެދިފައި އޮތް އެކުވެރިކަމަކާ، އެއްބައިވަންތަކަމަކާ، ޤައުމިއްޔަތެއްގެ މުހިއްމުކަމުން. އެހެންވީމަ، އެ ޤައުމިއްޔަތުގެ މުހިއްމުކަމަކީ ކޮބައިކަން ވިސްނާ، އެ ޤައުމިއްޔަތުގެ ރުކުންތަކަށް އިޙްތިރާމް ކުރުން އެއީ އަޅުގަނޑުމެން މިއަދު ބަލައިގަންނަން ޖެހޭނެ ކަމެއް. އެކަމާ ދޭތެރޭ ޚިޔާލު ކުރަން އެބަޖެހޭ، އެ ޤައުމީ ރޫޙާ، ޤައުމީ ލޯތްބާ، ޤައުމިއްޔަތަކީ ކޯއްޗެއްކަމާ އަޅުގަނޑުމެންގެ އަތްމައްޗަށް އެބޭފުޅުން ދޫކުރައްވައިފި. އެ ދޫކުރެއްވި ދޫކުރެއްވުން އަޅުގަނޑުމެން ލޯތްބާއެކީގަ ބަލައިގަނެގެން ނޫނީ، މުސްތަޤްބަލުގަ އަޅުގަނޑުމެން ޤައުމާއެކީ ކުރިޔަށް ދާއިރު، އަމާންކަމާ ރައްކާތެރިކަމާއެކީގަ ކުރިޔަށް ދާކަށް ފަސޭހަ ނުވާނެ. އެހެންވީމަ، މިފަދަ ދުވަސްތައް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ފާހަގަކުރަމުން ދާއިރު، ކޮންމެ ބަޠަލަކު އަޅުގަނޑުމެން ޤައުމަށްޓަކާ، މި ފަސްގަނޑަށްޓަކާ އެ ފުރާނަ ދޫކޮށްލެވި ގޮތް އަޅުގަނޑުމެން އިޙްސާސްކޮށް، ހިތަށް އެކަން ގެނެސްގަނެ، އަޅުގަނޑުމެންގެ ތެރޭގަ އެފަދަ ނުރައްކާތެރި ޙާލަތަކަށް ކަންކަން ހިނގައިދާނެ ގޮތްގޮތަށް ކަންކަން މެދުވެރިވިޔަ ނުދީ ވޭތޯ މަސައްކަތް ކުރުން އެއީ މިއަދު އަޅުގަނޑުމެން ވިސްނުން ގެންގުޅެން ޖެހޭނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އާދެ، ޝޭޚް ވިދާޅުވެދެއްވާނަންތޯ، ޤައުމަށްޓަކާ، ދީނަށްޓަކާ، އަދި ތަނުގެ ދިފާޢަށްޓަކާ ޝަހީދުވުމަކީ، ޤުރުބާންވުމަކީ ކިހާ މާތްކަމެއްތޯ؟ އާދެ، ޝައްކެއް ނެތް ގޮތުގަ އެއީ އިންސާނަކަށް އޭނާގެ ޙަޔާތުގަ، އޭނާގެ ދިރިހުރުމުގެ ވަގުތުކޮޅު ތެރޭގަ އަދާކުރެވޭނެ އެންމެ އަގުހުރި ޚިދުމަތް. އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞައްޙަ ސުންނަތްތަކަށް ބަލާއިރު، މި ޝަހީދުވުމުގެ މާތްކަން، އަމިއްލަ މުދަލުގެ، އަމިއްލަ ޢިއްފަތްތެރިކަމުގެ، އަމިއްލަ ޤައުމުގެ، ދީނުގެ ދިފާޢުގަ މިކުރެވޭ ހަނގުރާމައިގަ ޝަހީދުވުމުގެ މާތްކަން، ޤިޔާމަތްދުވަހުން އެ މަތިވެރި ޝަހީދުންނަށް ފެނިވަޑައިގެންނެވީމަ، އަދި އެނބުރި ދުނިޔެއަށް އަންނަން ބޭނުންވާނެ. 10 ވަރަކަށް ފަހަރު ޝަހީދުވެގެން އެނބުރި އާޚިރަތަށް ދާން. ޙަދީޘްތަކުގަ ހުންނަ ގޮތުން އެހެން އެއްވެސް ނިޢުމަތެއް، ރޯދަ ކަމަށް ވިޔަސް، ނަމާދު ކަމަށް ވިޔަސް، އެހެން އެއްވެސް އަޅުކަމެއްގެ، އެހެން އެއްވެސް ކަމެއްގެ ސަވާބާ ދަރުމަ ފެނުނީމަ، އޭގެ ރަހަ ލިބުނީމަ، އަދި އެއްފަހަރު ދުނިޔެއަށް ގޮސް މިކަން ކޮށްލައިގެން އިތުރު ދަރަޖަތަކެއް ހޯދަން އަންނާން ބޭނުންވާ އެއްވެސް މީހަކު އުޅޭ ކަމަކަށް ނުވޭ. މިގޮތަށް ބަލާއިރު، މީ އަޅުގަނޑުމެންނަށް އެނގޭ އެއްކަންތައް، މިކަމުގެ މާތްކަން، މިކަމުގެ މަތިވެރިކަން. ހަމަ އެހެންމެ ކީރިތި ޤުރުއާނުން އަޅުގަނޑުމެންނަށް ވަރަށް ޞަރީޙަކޮށް އެބަ އެނގޭ. މިރޭ މިތަނުގަ ކިޔަވާ ދެވުނު އާޔަތްތަކުގެ ތެރޭގައި އެބަ އާދޭ، ولا تحسبن الذين قتلوا في سبيل الله أمواتا بل أحياء عند ربهم يرزقون. އާދެ، ހަގީގީ މާނާގަ އިޚްލާޞްތެރިކަމާ އެކީގަ، ދެންމެ އަޅުގަނޑު މި ދެންނެވި ސަބަބުތަކަށްޓަކާ ޖިހާދުކޮށް، ޝަހީދުވާ މީހުންނަކީ އެއީ މަރުވެފައިވާ ބައެއްކަމުގަ ތިޔަބައިމީހުން ނުބުނާށޭ. މިގޮތަށް މި ވަޙީ ކުރައްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންނަމަވެސް، އެގޮތަށް މީހަކު އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމުގަ ފުރާނަ ނެތް ހަށިގަނޑެއް ގޮތުގަ ވެގެން ދިޔާމަ، އެއީ އޭނަ މަރުވިއްޔޭ ވެސް ނުބުނާށޭ. އޭނަ އެ މީހުން، އެ ބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ އެ ތިބެނީ ދިރި ތިބި ބައެއް ގޮތުގަ ރިޒުޤު ލިބި ލިބިއޭ. ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑުމެންނަކަށް އޭގެ ހަގީގަތާ ހަމަޔަކަށް ނުއެއް ފޯރާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅު އަޅުގަނޑުމެންނަކަށް ދޮގެއް ނުކުރެވޭނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުން ވެސް ހަމަ މި ވާހަކަތައް އެބަ އާދޭ. އެހެންވީމަ، މި ޤައުމުގެ ދިފާޢުގަ، ދީނުގެ ދިފާޢުގަ ޖިހާދު ކުރުމަށްވުރެ މަތިވެރި އެއްވެސް ކަމެއް ނެތް. އެހެންނަމަވެސް، މިކަން ކުރުމުގަ ދީނުގެ އެބަހުރި އުސޫލުތަކެއް، ހަމަތަކެއް. އެ ހަމަތަކާ އެއްގޮތަށް ވެރިއެއްގެ ބެއްލެވުމުގެ ދަށުގަ، ވެރިއެއްގެ ދިދައިގެ ދަށުގަ، އެ ދީނުގަ ޖިހާދު ކުރުމުގަ މިކަންކަމުގަ ހުރި މަތިވެރި އަޚްލާޤީ ސިފަތަކާ އެކީގަ މިކަން ކުރާން ޖެހޭނީ. އެގޮތުގެ މަތީން މުސްލިމުންގެ މުޅި ތާރީޚުގަ ކުރެވިފަހުރި ހަނގުރާމަތަކަށް ބަލާއިރު، މިޒަމާނުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަ ގޮތަށް އަތްދިއްކޮށްލެވޭނެ، އިނގިލި ދިއްކޮށްލެވޭނެ ހަމަ އެއްވެސް ކަމެއް އެގޮތަށް ކުރެވުނު އެއްވެސް ހަނގުރާމަޔަކުން ފެންނާކަށް ނެތް. ވަރަށް ރީތިކޮށް، ވަރަށް އޯގާވެރިކަމާ އެކީގަ އަސީރުންނާ ދޭތެރޭގަ ވެސް އިސްލާމް ދީނުގަ ކަންތައް ކުރުން މި އޮންނަނީ. އެހެންވީމަ، މިފަދަ މަތިވެރި އަޚްލާގެއްގެ ތެރޭގަ، އަޚްލާގެއްގެ ދަށުން ހަނގުރާމަ ކުރުން މި އޮންނަނީ. އޭގެ އެންމެ މާތްކަން، އޭގެ މީރުކަން އަޅުގަނޑުމެންނަށް މި ހިތްހަމަޖެހުން މި ލިބެނީ. އެއީ ހަނގުރާމަ ކަމަށް ވިޔަސް، އެ ހަނގުރާމައިގަ، އެ ޖިހާދުގަ މުސްލިމުން މި ގެންގުޅޭ ރިވެތި އަޚްލާގުގެ ސަބަބުން، އޭގެ ނަތީޖާގެ ސަބަބުން. އެހެންވެގެން ޢިލްމުވެރިޔަކު އޮންނާނެ ވިދާޅުވެފަ، إنما الأمم الأخلاق ما بقيت وإن هم ذهبت أخلاقهم ذهبوا. ބަޔަކު މީހުން ދެމިތިބުމަކީ، ޤައުމެއް ދެމިއޮތުމަކީ، އެމީހުން ކިބާގަ ހުންނަ ރިވެތި އަޚްލާގެއް. އެއީ ހަނގުރާމައިގެ ތެރޭގަ ނަމަވެސް، ޞުލްޙައިގެ ތެރޭގަ ނަމަވެސް، ވިޔަފާރީގެ ތެރޭގަ ނަމަވެސް، ކުރެވޭ އެހެނިހެން މުޢާމަލާތެއްގެ ތެރޭގަ ނަމަވެސް، މި ދީނުގަ މި ދަސްކޮށްދޭ އަޚްލާގު ނެތި ހިނގައްޖެނަމަ، ދެން އެމީހުންގެ ވުޖޫދުވެސް އެ ނެތި ދިޔައީ. އާދެ، ކާނަލް ވިދާޅުދެއްވާނަންތޯ، އަޅުގަނޑުމެން މިހާރު މިއަދުގެ ހާލަތަށް ބަލާއިރު، އަދި ޝަހީދުންގެ ދުވަސް އަޅުގަނޑުމެން ފާހަގަ ކުރާ، ޚާއްޞަ ޝަހީދުންގެ ދުވަސްވަރަށް ބަލާއިރު، އަސްކަރީ ގޮތުން އޭރާ މިހާރާ ވަރަށް ތަފާތު. އަޅުގަނޑުމެން ހޭލާ ތިބެންވީ ގޮތްވެސް ތަފާތު ދެއްތޯ؟ ކޮބައިތޯ އެކަންކަމާ އަޅުގަނޑުމެން ކުރިމަތިލާންވީ ގޮތަކީ މިހާރު؟ އަދި ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މުސްތަޤްބަލްގަ ޤައުމާ ހަވާލުވާން ތިބި ޒުވާނުންނަށް ދެއްވާނެ މެސެޖަކީ ކޮބައިތޯ؟ އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން އޭރާ މިހާރާ ވަރަށް ތަފާތު. ޤައުމުތަކުގެ ސަލާމަތީ މަޝްރޫޢުގަ ހިނގާ ކަންތައްތައް ވެސް މުޅިން ތަފާތު. ޤައުމުގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކާ އަދި ޤައުމީ ސަލާމަތީ ވެށި އޮތްގޮތް ވެސް ވަރަށް ތަފާތު. ދުނިޔޭގެ އެކި ބައްރުތަކުން އެކި ބިތްތަކުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެ މަންޒަރު. އެއްވެސް ދުވަސްވަރެއް ހިމޭންކަމާއެކު، އެއްވެސް ޤައުމެއްގެ ސަލާމަތީ ކަންކަން ކަށަވަރުވެފައިވާ މާހައުލެއް އަޅުގަނޑުމެންނަކަށް ނުއެއްނެތް ފެންނާކަށް. އަސްކަރީ ގޮތުން ބެލިކަމުގަ ވިޔަސް ޤައުމުތައް މިދަނީ އަބަދުވެސް އެ ޤައުމެއްގެ ފުދުންތެރިކަން ހުރި މިންވަރުން ކުރިއެރުންތައް ހޯދަމުން. އަސްކަރީ އެކި އެކި ދާއިރާތައް ވެސް ފުޅާވަމުން. މި އިހުގަ އަޅުގަނޑުމެން އަޑުއަހަނީ ހަމައެކަނި އެއްގަމާ ކަނޑާ ވައިގެ ފައުޖުތަކުގެ ވާހަކަ. މިއަދު އަޅުގަނޑުމެން މި ދުނިޔޭގެ އެކި ދިމަދިމާލަށް ނަޒަރު ހިންގާލާއިރު ކަނޑު އަޑީގެ ފައުޖުތައް ވެސް އެބައޮތް، ފަޒާޔާ ޖައްވީ ފައުޖުތައް ވެސް އެބައޮތް. އެހެންވީމަ، މިއަދު ހަނގުރާމައިގެ މައިދާން ވަރަށް ތަފާތު ވެއްޖެ. އިނގޭތޯ، ޤައުމުތަކުގެ ސަލާމަތީ މަޝްރަޙަށް އައިސްފައިވާ ބަދަލުތައް ވަރަށް ބޮޑުވެއްޖެ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ޤައުމު ވެސް އިސްތިސްނާއެއް ނުވޭ. މިތަނުގަ ދެންމެ މި އިއްޒަތްތެރި ވަޒީރުގެ ވާހަކަފުޅުގަ ވިދާޅުވި ފިކުރީ ހަނގުރާމައެއްގެ ވާހަކަ ވެސް. ފިކުރީ ހަނގުރާމައިގެ ވައްތަރާ ބާވަތްތައް ބަދަލުވެއްޖެ މިއަދު. އިނގޭތަ؟ އަޅުގަނޑުމެން ކިޔަމުން މިއަންނަނީ އަބަދު ހަނގުރާމަ ކުރަން ޖެހޭނީކީ ކަނޑިޔާ ބަޑިޔާ އެކުގެން ނޫނޭ. ހަމަ އެއާއެކު އެކީގަ މިއަދު ހަމައެކަނި އަޅުގަނޑުމެން ހަނގުރާމަ މި ކުރަން މި ޖެހެނީ ފިކުރީ ގޮތުން ހުރި ކަންތައްތަކަކަށް ވެސް ނޫން. އެހެންވެ ވަރަށް ބޮޑަށް ސަލާމަތީ މަޝްރަޙު މިއޮތީ ވަރަށް ބޮޑަށް ބަދަލުވެފަ. އަސްކަރިއްޔާތަކުން ހޯދާ ކުރިއެރުންތަކަކީ މިދެންނެވި ސަލާމަތީ މަޝްރަޙުގަ ހިނގާ ކަންތައްތަކަށް ހުރި ގޮންޖެހުންތަކަށް އަޅުގަނޑުމެން ކުރިމަތި ލެވޭފަދަ ގާބިލްކަން ހޯދުމަށްޓަކާ ކުރާ މަސައްކަތް. ދެން މިކަން ކުރުމަކީ ހަމައެކަނި ޤައުމެއްގަ އުފެދިފަ އޮންނަ އަސްކަރިއްޔާ މައްޗަށް ދޫކޮށްލައިގެން ވާނެ ކަމެއް ނޫން. ދިވެހިރާއްޖޭގެ އަސްކަރިއްޔާ ބެލިކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ޤައުމު 4000އަށްވުރެ ގިނަ ދުވަސް މި ވޭތުކުރަމުން ދާއިރު، އަބަދުވެސް އެއިރެއްގެ ހާލަތާ ގުޅޭ ގޮތުން ކިތަންމެ ކުޑަ ނަމަވެސް ފައުޖެއް އަބަދުވެސް އޮވޭ އިނގޭތޯ. އެހެންނަމަވެސް ސިފައިން މިހާރު މި އަޅުގަނޑުމެން ފާހަގަކުރާ އުފެދުނު ގޮތަށް އުފެދިގެން އައި ފަހުން ކަމުގަ ވިޔަސް އަބަދުވެސް އޮވޭ. އެހެންވީމަ، ޤައުމުގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މަސައްކަތް ކުރަން ޖެހޭ. އަޅުގަނޑުމެންގެ ތެރެއަކަށް ޤުރުބާންވެގެން އެދިޔަ އަބްޠާލުން ކުރެއްވި ޖިހާދުތަކުން އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލް ކުރަން ޖެހޭ. ދެ މިސާލެއް އަޅުގަނޑު ދަންނަވާލާނަން. އެއް މިސާލަކީ، ބޮޑުތަކުރުފާނު އަދި ﷲގެ ހެޔޮ ރަޙްމަތްފުޅުން ރާއްޖެ މިނިވަން ކުރެއްވުމަށްޓަކާ އެ ކުރެއްވި ޖިހާދުގެ ތެރޭގަ ޝަހީދުވެވަޑައި ނުގެންނެވި، އަލްޙަމްދުލިއްލާހި. އެހެންނަމަވެސް އެ ޤުރުބާނީ އެ ވެވަޑައިގެންނެވި ޤުރުބާނީއަކީ ކިހާވަރެއްގެ ފިލާވަޅެއް އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ މި ޤުރުބާނީއެއްތޯ. ބައްލަވާ، ބޮޑުތަކުރުފާނު ޖިހާދު ކުރެއްވުމަށް މަސައްކަތް ކުރެއްވީ މާ ކުރިން. އިނގޭތޯ؟ މާ ކުރިން. އަޅުގަނޑުމެންގެ އަސްކަރީ އަސާސްތަކުގެ ތެރޭގަވެސް ވަރަށް މުހިއްމު އަސާސެއް އެއީ ހަނގުރާމަޔަށް ތައްޔާރުވުން. ހަނގުރާމައިގެ ވަރަށް ގިނަ ވައްތަރުތައް އެބައޮތް. ބޮޑުތަކުރުފާނު ހަނގުރާމަޔަށް ތައްޔާރުވުމަށްޓަކާ ބޮޑުތަކުރުފާނުގެ ޙިކްމަތު ޢަމަލީގެ ތެރެއިން ކަޅުއޮށްފުންމި މި ބެންނެވި. ދުނިޔޭގެ އެކި ދިމަދިމާލުން އަސްކަރީ އުކުޅުތަކާ ހުނަރުތައް ދަސްކުރެއްވި. އަދި ހަމައެއާއެކު ޖާސޫސީ މަޢުލޫމާތު އެއްކުރުމަށްޓަކާ ރާއްޖޭގެ އެކި ރަށްރަށުގަ ޕޯޗުގީޒުން ތިބި ވަރާ، އެމީހުންގެ ހަރަކާތްތައް ހުންނަ ގޮތާ، އެމީހުންގެ ދިރިއުޅުން ބައްޓަންވެފަ ހުންނަ ގޮތާ، މިހިރަ ހުރިހާ މަޢުލޫމާތުތަކެއް ހޯދި. ރާއްޖޭގެ ވެށީގެ ފައިދާ އެންމެ މަތީ ދަރަޖައިގަ ނެންގެވި. އިނގޭތޯ؟ ހަމައެއާއެކު އެކީގަ ދުޝްމަނުންގެ ލޯމައްޗަށް ނުފެންނަ މިންވަރަށް ކަޅުއޮށްފުންމީގަ ރޭގަނޑު ކަޅު އަނދިރީގަ، ކަނު އަނދިރީގަ އަރާ، ޕޯޗުގީޒުންގެ މައްޗަށް ވަރުގަދަވެ، ހަމަލާ ދެވުން ފަހު، އެމީހުން ލޯ ހުޅުވަން ވާއިރަށް އިރާދަކުރެއްވިއްޔާ، ރަށްތައް އޮބޭ ހިސާބަށް އެބަ ދަތުރުކުރޭ. ހަމައެއާއެކު އެކީގަ ދިވެހީންގެ ތެރެއިން ވަރަށް ވަރުގަދަ އަޅުގަނޑު އިނގިރޭސި ބަހުން މި ކިޔާ ގޮތުން ނަމަ ސަޕޯޓެއް ލިބިފަވޭ. ހަމައެއާއެކު އެކީގަ މާލޭގަ އިނގޭތޯ އެ އަޅުގަނޑުމެން މި ދަންނަވާ އެންމެ ފަހުގެ ހަމަލާއަށް ތައްޔާރުވެވަޑައިގަންނަވާއިރު، ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާ އަނދިރި އަނދިރިއަކީ ކޮން ފެންވަރެއްގެ މީހެއްކަން. ތާރީހުގެ ފަތްފުށްތަކުން އެނގޭ ގޮތުގަ އަނދިރި އަނދިރިންނަކީ އަޑަށް ބަޑިޖަހާ މީހެއް. އެހެންވީމަ، ހަނގުރާމައިގެ އެންމެ ފަހު މަރުހަލާ ވެސް މިޒަމާނުގެ އަސްކަރީ ނަޒަރުން ބަލާލާއިރު، ފިޔަވަހިތަކަކަށް ބައްސަވާލައްވާ، އަނދިރި އަނދިރިންނާ އޭނަގެ ބައިވެރިން ރަށުތެރޭގަ އުޅޭ ނޫޅޭ ގޮތް ބައްލަވާ، އަދި ހަމައެއާއެކު ރަނގަޅު ވަގުތު، ރަނގަޅު ދަނޑިވަޅު ބައްލަވާ، އަދި ބޮޑުތަކުރުފާނު ކަށަވަރު ކުރެއްވި ބޮޑުތަކުރުފާނުގެ ބަޑިން އެ ޖައްސަވާ ފުރަތަމަ އުންޑައިން އަނދިރި އަނދިރިން މަރުވެގެން ދާނެ ކަމުގެ ޔަގީންކަން. އެކަމަށްޓަކާ ފިޔޮއްސެއް ބޭނުން ކުރެއްވި، އަދި ދިވެހި ރުއް ބޭނުން ކުރެއްވި، އެއްވެސް ވަރެއްގެ ކަސިޔާރު ކަމެއް ނެތި ސީދާ އެ ވަޒަނުން، ފުރަތަމަ ވަޒަނުން މަރުވެގެން ދާނެ ކަމުގެ ޔަގީންކަމާއެކު އެ ވަޒަން ފޮނުވާލެއްވި. ހަމައެއާއެކު އެކީގަ އިނގޭތޯ މި ޕޯޗުގީޒުންގެ ލަޝްކަރު މިއޮތީ މުޅި ރާއްޖެ ފެތުރިފަ، މާލޭގެސް ގިނަ އަދަދެއްގެ މީހުން ތިބި. އެކަމަކު ބޮޑުތަކުރުފާނު އުޅުއްވި ކުޑަކުޑަ ޓީމެއް ގޮވައިގެން. އެހެންނަމަވެސް ބޮޑުތަކުރުފާނުގެ އަމަލުތަކާ އަދި އަސްކަރީ އުކުޅުތަކާ އަސްކަރީ ހުނަރުތައް ފާޅުކުރެއްވީ ވަރަށް ބޮޑު ފައުޖެއް ގޮވައިގެން އުޅޭ ކަމުގެ އެއީ ބިރުވެރިކަން އިހުސާސް ކުރުމަށްޓަކާ. އެހެންވީމަ، މިހިރަ މިހިރަ ކަންތައްތަކީ ހަގީގަތުގައި އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑެތި ފިލާވަޅުތަކެއް ލިބިގެން ދާނެ ކަމެއް. ނޮވެމްބަރު 3ގެ ހާދިސާއެއް ބަލާލި ކަމުގަ ވިޔަސް، އެ ދުވަސްވަރު އަޅުގަނޑު ކުރިން އިޝާރާތް ކުރިން އަޅުގަނޑުމެން ސިފައިންނަކީ އޭރުގެ ނަޒަރުން ބަލާއިރު ވެސް އަސްކަރީ މާބޮޑު ތަމްރީންތަކެއް، ތައުލީމްތަކެއް، ހުނަރުތަކެއް ލިބިދީފައިވާ ބައެއް ނޫނޭ. ކޯޕްރަލް ޝަހީދު ހުސެން އާދަމަކީ ވަރަށް ޒުވާން ބޭފުޅެއް އިނގޭތޯ، ވަރަށް ޒުވާން ބޭފުޅެއް. އެހެންނަމަވެސް، އޭނަޔަކީ ވާޖިބު އަދާކުރުމުގަ ލާމަސީލު ބޭފުޅެއް. ޙިކުމަތްތެރިކަމާއެކު ކަމަށް ކަމޭހިތައިގެން ފަރުވާތެރިކަމާއެކު ހަވާލުކުރާ މަސައްކަތް ޝައުގުވެރިކަމާއެކު ކުރައްވާ ބޭކަލެއް. އެހެންވީމަ، ނޮވެމްބަރު 3ގަ ތަމަޅައިން އަޅުގަނޑުމެންނަށް ހަމަލާ ދިންއިރު، އެމީހުންގެ ޕްލޭނިންގ، އެމީހުންގެ ރޭވުމުގަ އޮތީ ދިވެހީން ނުވަތަ ދިވެހި އަސްކަރިއްޔާގެ މަރުކަޒު 20އަކަށް މިނިޓް ތެރޭގަ އެމީހުންގެ އަތްދަށަށް ދާނެ ކަމަށް. އެހެންނަމަވެސް، އެ ޒުވާނާގެ ރައްދު ހަމަލާ، ކުއްލި ހަމަލާގެ ސަބަބުން އެމީހުންނަށް ސިހުމެއް ލިބިގެން ދިޔަ، އެމީހުންގެ ރޭވުންތައް ވިއްސިވިހާލިގެން ވެގެން ދިޔަ، އަޅުގަނޑުމެންގެ އޮޕަރޭޝަނަލް ކޮމާންޑަރުންނަށް ފުރުސަތު ލިބިގެން ދިޔަ. އެހެންވީމަ، މިހިރަ މިހިރަ ފިލާވަޅުތަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ބައިވަރު ޢިބްރަތްތައް ހާސިލްވޭ. އިރާދަކުރެއްވިޔާ މިއަދުގެ އަސްކަރިއްޔާ އޮތީ އިހުނަށްވުރެ މާބޮޑަށް ތައްޔާރުވެފަ. ދެން އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ އެއް ހަގީގަތަކީ، އަސްކަރިއްޔާތަކަކީ ހަމައެކަނި ޢުދުވާނުތަކަށް ކުރިމަތިލާން ތިބޭ ބައެއް ނޫން. ގައުމީ ތަރައްގީގަ ވަރަށް ބޮޑު ދައުރެއް އަދާކުރާ ބައެއް. ހަމައެއާއެކު އެކީގަ ތަފާތު އެކި ކާރިސާތަކުގެ ދިވެހިރާއްޖޭގެ އަޅުގަނޑުމެންނަށް އެކަން ފެންނަން އެބަ. ކޮވިޑް އަދި ސުނާމީ ކަހަލަ ހާދިސާތަކުގައި ދިވެހި އަސްކަރިއްޔާގެ އެކި އެކި މީހުން އެކި ކަންކަމުގަ މަސްއޫލުވެގެން ދޭ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންގެ ތާރީހުން ލިބިދޭ ފިލާވަޅުތަކަކީ އަޅުގަނޑުމެންގެ ކުރިމަގު ބައްޓަން ކުރުމަށްޓަކާ އަދި މިއަދުގެ ޒުވާން ޖީލު ގައުމީ ރޫހާ ގައުމީ ޖޯޝް ހިތުތެރޭގަ އުފެއްދުމަށްޓަކާ ލިބިގެންދާ ވަރަށް އަގުހުރި ވަރަށް މުހިއްމު ފިލާވަޅުތަކެއް. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ދުނިޔޭގަ 7000 ގައުމު އޮންނައިރު، ދައުލަތެއް އަމިއްލައަށް އެބައެއްގެ ތަން ބެލެހެއްޓުމުގެ ނަތީޖާއެއްގެ ގޮތުން ދައުލަތެއް ލިބިފަ މިވަނީ 7000 ގައުމުގެ ތެރެއިން 193 ގައުމަށް. ހަމަ ޔަގީނުންވެސް ދިވެހިރާއްޖެއަށް މި ނަސީބު ލިބިފަ މިވަނީ އަޅުގަނޑުމެންގެ ބަޠަލުން ވެ ވަޑައިގެންނެވި ޤުރުބާނީގެ ސަބަބުން. މިއަދު އަޅުގަނޑުމެން މި ފާހަގަކުރާ ޝަހީދުންގެ ދުވަހަކީ ވެސް މިގޮތަށް އަޅުގަނޑުމެންނާ ވަކިވަޑައިގެންފައިވާ އަބްޠާލުންގެ ޒިކްރާ އާކުރެވޭ ވަރަށް ޚާއްޞަ މުނާސަބާއެއް. އަޅުގަނޑުމެންގެ ދުޢާއަކީ އަޅުގަނޑުމެންނާ ވަކިވެވަޑައިގެން ޝަހީދުންގެ ފުރާނަފުޅަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ރަޙްމަތް ލެއްވުން. ތިން ބޭފުޅުންނަށް ވެސް އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންގެ މި ސިންތާގަ ބައިވެރިވެވަޑައިގެންދެއްވީތީ. ޝަހީދުންގެ ދުވަހުގެ ސިންތާގެ މި ޚާއްޞަ ބައި އަޅުގަނޑު މިހާ ހިސާބުން ނިންމާލަން. ޝުކުރިއްޔާ. ޝަހީދުންގެ ދުވަހުގެ ޚާއްޞަ ސިންތާގަ ބައިވެރިވެވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ރަސްމިއްޔާތުގަ ދެން ވާހަކަފުޅު ދައްކަވާނީ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ އޮނަރަބަލް ޢައްބާސް އިބްރާހީމް. އޮނަރަބަލް ޢައްބާސް އިބްރާހީމް. بسم الله الرحمن الرحيم. ﷲގެ މަގުގަ ހަނގުރާމަކޮށް ޝަހީދުވާ މީހުންނަކީ މަރުވެފާ ބައެކޭ ހީ ނުކުރުމަށާ، އަދި އެމީހުންނަކީ ﷲގެ ރިޒްޤު ލިބި ލިބި އުފާވެރި ޙާލުގަ ތިބޭ ބައެއްކަމަށް އެންގެވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ތަޢުރީފްތައް ދަންނަވަން. އަދި ޝަހީދުވުމަކީ ދީނާ ވަޒަނަށްޓަކާ، ޙައްޤާއި ޢަދުލު އިންސާފަށްޓަކާ ޖިހާދު ކުރުމުގެ އެންމެ މަތިވެރި ގޮތް ކަމުގަ ބަޔާންކޮށްދެއްވި އުއްމަތުގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ﷲ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. މި ދުޢާގަ މި ޝަހީދުވުމުގެ ފުރިހަމަ ނަމޫނާތައް ދެއްކެވި އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުން ހިމަނުއްވާ ދެއްވުމަށް ވެސް އެދި ﷲ ޙަޟްރަތުގަ ދަންނަވަން. އިއްޒަތްތެރި މިނިސްޓަރ، ދިވެހިބަހާ ސަޤާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު އަލްފާޟިލް އާދަމް ނަޞީރު، ޖަލްސާ ވަޑައިގެން ތިއްބެވި އިއްޒަތްތެރި އެންމެހާ ބޭފުޅުން، ބައިވެރިވެވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި ފުރުޞަތުގަ އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ވާޖިބަކީ، ޖަލްސާގެ ޝަރަފުވެރި މެހުމާނެއްގެ ގޮތުގަ އަޅުގަނޑު މިތަނަށް ގެންނެވި ކަމަށްޓަކާ، އެ ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ، މިނިސްޓަރ ހިތުގެ އަޑިން ޝުކުރު އަދާކުރަން. އާދެ، އަޅުގަނޑު އަމިއްލައަށް ދަންނަވާ ހިތްވަނީ، އަޅުގަނޑެއް ނޫނޭ ޝަރަފުވެރި މެހުމާނަކީ، ޝަރަފުވެރި މެހުމާނުންނަކީ ތިޔަ ބޭފުޅުންނޭ. އަދި މި ޖަލްސާގެ ވާހަކަފުޅު ދައްކަވަމުން މި ކުރިން ގެންދެވި ޢިލްމުވެރި ބޭފުޅުންނޭ. ކޮންމެއަކަސް މި ފުރުޞަތު އަޅުގަނޑު ލިބުނީތީ، އަޅުގަނޑު ވެސް އެއްޗެއް ދަންނަވާލެވޭތޯ މަސައްކަތް ކުރާނަން. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑުގެ އުފަލަކީ މި ދިވެހިރާއްޖޭގެ ތާރީޚީ ޝަހީދުންގެ ދުވަހުގެ މުނާސަބަތުގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަޅުގަނޑު ހިތުގެ އަޑިން ތަހުނިޔާ ދެންނެވުން. އަދި އެއާއެކު ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ވެސް މި ދުވަހުގެ މުނާސަބަތުގަ ތަހުނިޔާ ރައްދުކުރުން. އާދެ، އޭގެ ފަހުން އަޅުގަނޑު ވާޖިބެއް ކަމުގަ ދެކެން، އަޅުގަނޑުމެންގެ ޤައުމަށްޓަކާ ޝަހީދުވެވަޑައިގެން ދެއްވި އިއްޒަތްތެރި ބޭފުޅުންގެ ފުރާނަފުޅަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް މިންވަރުކޮށްދެއްވުން. އާދެ، އަޅުގަނޑު ވާހަކަ ދައްކަން ކުރިއަށްދާން ކުޑަކޮށް ދަތި. ސަބަބަކީ، ހަމަ ތެދަށް ދަންނަވާނަމަ، އަޅުގަނޑު ނޯޓްކޮށްގެން އައި ހުރިހާ ވާހަކަތަކެއް މިރޭ ޖަލްސާ ފައްޓަވަމުން މިނިސްޓަރުގެ ވާހަކަފުޅުގަ ގެނެސްދެއްވާފި. އެހެން އިތުރަށް އަޅުގަނޑު ދަންނަވާނެ އެއްޗެއް ނެތޭ ދަންނަވަން އޮތީ. ދެން އޭގެ ފަހުން ވާހަކަ ދެއްކެވި އިސްވަރުން އަދި ޢިލްމުވެރިން އެ ދެންނެވި ނުކްތާތަކާ އަދި މި ޢިލްމުވެރިންގެ އިތުރަށް ދަންނަވަން ޖެހޭނެ ދެއްތޯ، ދިފާޢީ ބޭފުޅުން ވެސް އެ ދެއްކެވި ވާހަކަތަކުގެ ފުރިހަމަކަމުން ދެން އިތުރަށް އެއްޗެއް އަޅުގަނޑު ބުނަން އުޅެން ހަދައިގެން ވާނީ ރަނގަޅަކަށްވުރެ ގޯހެކޭ އަޅުގަނޑު ހިތަށް އަރާތީ އެއްޗެއް ދަންނަވަން އަޅުގަނޑު ކުޑަކޮށް ދަތިވަނީ. އެހެންނަމަވެސް ދަންނަވަންތޯ، ޝަހީދުންނޭ އެ ބަސް އިވުނީމަ އަޅުގަނޑަށް ވެސް ހަމަ ވަރަށް ބޮޑު އަސަރުތަކެއް ކުރަމުންދޭ. ސަބަބަކީ ޝަހީދުންނާ ބެހޭ ގޮތުން ޤުރުއާނުގައި އައިސް ހުރި އާޔަތްތަކުގެ މާނަޔާ އަދި މި ވާހަކަ ދައްކަވާ އެކި އެކި ބޭބޭފުޅުންގެ ވާހަކަތަކުގަ ހުންނަ ޤަދަރުގެ މަތިވެރިކަމުން އަޅުގަނޑުވެސް އަޅުގަނޑުގެ ގޮތަށް ޝަހީދަކަށް ވާން ބޭނުންވާލެއް ބޮޑުކަން. މިހެން މި ދަންނަވާއިރުގަ ޝަހީދުންނަކީ، ޚާއްޞަކޮށް އިސްލާމް ދީނުގަ ޝަހީދުން ދެކޭ ގޮތަކީ، ޢަޤީދާއަށްޓަކާ، އެމީހުންގެ ދީނަށްޓަކާ، އަދި އެމީހުންގެ ވަޠަނަށްޓަކާ ޙައްޤުގަ މަސައްކަތްކޮށް، އެކަމުގެ ތެރޭގަ ނިމިގެން ދާ މީހުން. އެމީހުންނަކީ އަނިޔާއިން ސަލާމަތްވުމަށްޓަކާ މަސައްކަތް ކުރާ މީހުން. ބަޔަކަށް އަނިޔާ ކުރަން މަސައްކަތް ކުރާ ބައެއް ނޫން. ޝަހީދުންނަކީ އެމީހުންގެ މިދެންނެވި ހިތްވަރާ ޢަޒުމް ބަހަކުންނެއް، ވާހަކަ ދެއްކުމަކުންނެއް ބަޔާންކޮށްދޭ ބައެއް ނޫން. އެމީހުންގެ ޢަމަލުން، އެމީހުންގެ އިޚްލާޞްތެރިކަމުން، އެމީހުންގެ ޤުރްބާންވުމުން އެކަންތައްތައް ސާބިތުކޮށްދޭ ބައެއް. އާދެ، ކޮންމެ ޝަހީދަކީ މަރުވާ މީހަކަށް ނުވެ ހިނގައިދާނެ. އެހެންނަމަވެސް އޭނަ މަރުވަންދެން ޝަހީދުވުމަށް އެ ކުރާ މަސައްކަތަކީ އޭނައަކަށް ޝަހީދެއްގެ ދަރަޖަ ލިބިގެން ދާނެ ކަންތައްތައް. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، ޙައްޤަށްޓަކާ، ޙައްޤު ގޮތުގަ ސާބިތުވެ ތިބެގެން، ﷲ އަށްޓަކާ ޖިހާދު ކުރަމުންދާ މީހުން އެ ކުރަމުން ދަނީ ހަމަ ޝަހީދުވުމުގެ މަސައްކަތް. އެމީހުންނަށް ދުނިޔެމަތީގަ ފުރާނަޔާ ވަކިވާން ހަނގުރާމައިގެ ދަނޑެއްގަ، ހަނގުރާމައިގެ މިއެއްގަ ނުލިބި ދިޔުމަކީ އެ އަދި އެމީހުން ނަސީބުގަ އޮތް ކަމެއް. އެހެންނަމަވެސް އެމީހުންނަކީ ހަމަ ޝަހީދުން ދަރަޖާގެ މީހުން. އެކަން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. އާދެ، ޝަހީދުންގެ ވާހަކަ ދައްކަމުން ދާއިރުގަ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މިނިސްޓަރގެ ވާހަކަފުޅުގަ ވަރަށް ސާފުކޮށް ވިދާޅުވި، ޝަހީދުންނަކީ އެމީހުންގެ ހަނދާންތައް އަޅުގަނޑުމެން އަބަދުވެސް ކުރަންޖެހޭ ބައެކޭ. އަދި އެމީހުންނަކީ ޤައުމުގެ ގަސްތަކެއްގެ މޫތަކެއް އެހެން ސިފަކުރެއްވި. އާދެ، އަޅުގަނޑުގެ ހިތުގައި ކުރިންވެސް ދެންނެވިހެން، އަޅުގަނޑު ދަންނަވާ ހިތުން އޮތް ވާހަކައެއް އެއީ، ރާއްޖޭގެ މި ޤައުމެއްގެ ތާރީޚަކީ އެ ޤައުމެއްގެ މޫތަކެއް. އެ ތާރީޚަށް ފަރުވާކުޑަކޮށްލެވިއްޖިއްޔާ، އެ މޫތައް ބަލިވެގެން ދާނެ، އޭރުން ޤައުމުވެސް ބަލިވެގެން ދާނެ. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާހެން އޮތީ، ޝަހީދުންގެ ހަނދާން އާކުރުމަކީ، އަޅުގަނޑުމެން، އަޅުގަނޑުމެންގެ މުސްތަޤްބަލް އަމިއްލައަށް ސިފަކުރަމުން ގެންދިއުމޭ. ޝަހީދުން މަތިން ހަނދާން ނައްތާލުމަކީ، އަޅުގަނޑުމެންނަށް މިހާ ހިސާބަށް އާދެވިފަ މިތިބީ ކިހިނެއްކަން އަޅުގަނޑުމެންނަށް ހަނދާން ނެތިގެން ދިޔުމޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ޖެހޭ ޝަހީދުންގެ ދުވަސް ފާހަގަކުރަން. އާދެ، މި ވާހަކަ ދަންނަވާފަ ތަންކޮޅެއް ހިތާމަވެރި ވާހަކައެއް އަޅުގަނޑު ދަންނަވާލަން. އެހެންނަމަވެސް، އަޅުގަނޑު ހީކުރާ ހިތުން އޮތީ މީ މުނާސަބު ވާހަކައަކަށް ނުވެ ނުދާނޭ. އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު އެބަ އުޅޭ ކޮންމެވެސް ބައެއް ޝަހީދުން އެއީ އަލިއަސްގެފާނީ ހަމަ ގައުމަށްޓަކާ ޝަހީދުވެވަޑައިގެންނެވި ބޭފުޅެއް ހެއްޔޭ؟ ނުވަތަ އަލިއަސްގެފާނު ޝަހީދުވެވަޑައިގަތީ ހަމަ ރަނގަޅަށް ހެއްޔޭ؟ ގިނިކަންޏާ ކަނޑިކޮޅެއް ހިއްޕަވައި ނުކުމެވަޑައިގެން އަމިއްލަފުޅަށް އަވަހާރަވީ ނޫންބާވައޭ؟ މިކަހަލަ ވާހަކަ ދައްކާ މީހަކު އުޅޭ. ބޮޑުތަކުރުފާނު ރާއްޖެ ސަލާމަތްކުރުމަށް މަސައްކަތް ކުރުވި. އެއީ ބޮޑުތަކުރުފާނު ސިއްތިމާވަޔާ ހުރެ ކުރެއްވި ކަމެކޭ އެހެން ނޫންބާވައޭ؟ ދަރުމަވަންތަ ރަސްގެފާނު ރާއްޖެ އިސްލާމް ކުރެއްވި އެބުނާ ރަންނަމާރިއަކީ ކޮބާ ހެއްޔޭ؟ މިކަހަލަ ވާހަކަ ދައްކާ މީހުން އަޅުގަނޑު ތެރޭގަ އެބަ އުޅޭ. މި ވަނީ ކިހިނެއްތޯ؟ މި ކުރެވެނީ ކީއްތޯ؟ އަޅުގަނޑުމެން ލޯމަރާލައިގެން ތިބެވެން އެބައޮތްތޯ؟ މި ދެންނެވި މީހުންނަކީ އަޅުގަނޑުމެންގެ ޤައުމު އެބައެއްގެ ލޭއޮހޮރުވުމުން، އެބައެއްގެ ޖިހާދު، އެބައެއްގެ ހިތްވަރު ޤައުމުގެ ގޮތުގަ ބާއްވައިދިން މީހުން. އެމީހުންނާ މެދު އަޅުގަނޑު ހިތުގައި ގަދަރު އަޅުގަނޑު ވައްޓާލަން އެމީހުން މަސައްކަތް ކުރަނީ. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، އަޅުގަނޑުމެންނަކީ ފުރިހަމަ ޤައުމެއްކަން، ޤައުމެއްގަ ހުންނަ މި ހުރިހާ ސިފަތައް ހުރެގެން، އަބްޠާލުންނާ، ޢިލްމުވެރިންނާ، ތަޖުރިބާ ހުރި މީހުންނާ ތިބެގެން މި ހިސާބު ގެނެސްފައި ޤައުމެއްކަން އަޅުގަނޑު ހިތުން ފިލުވާލަން އެ މަސައްކަތް ކުރަނީ. އެ ކަންތައް ކާމިޔާބު ވެއްޖެ ނަމަ، އަޅުގަނޑުމެން ޤައުމުގެ ގޮތުގައި ނޯންނާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން މި ޝަހީދުންގެ ދުވަސް، ހުވައިވީ ދުވަސް، މިކަހަލަ ދުވަސް ދުވަސް ގެނެސްގެން އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަކީ، މިދެންނެވި ކަހަލަ ވާހަކަތައް އަޅުގަނޑުމެން ތެރޭ ފެތުރަން ތިބި މީހުންގެ އަނގަތައް ހުއްޓުވާލުން، އެ މީހުން ކުރާ މަސައްކަތް ކާމިޔާބުވެ ނުދިނުން، އަޅުގަނޑުމެންގެ ޅަދަރީންނާ، އަޅުގަނޑުމެންގެ ޒުވާނުންނާ، އަދި އަޅުގަނޑުމެން ކަހަލަ މުސްކުޅިންގެ ހިތުގައިވެސް ގައުމާ ދޭތެރޭގެ ލޯބި އުފެއްދުން، ގައުމަށްޓަކާ ޤުރުބާންވީ ބޭފުޅުންގެ ހަނދާންތައް އަޅުގަނޑުމެންގެ ހިތްތަކުގަ މި އަށަގެންނެވުން. އެހެންވީމަ މީ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން އެންމެން ވެސް ވިސްނަން ޖެހޭނެ ކަމެއް. އަދި އަޅުގަނޑު މިތަނަށް އައިއިރު ވެސް ޖަލްސާ ކުރުކޮށްލައްވަން މޮޑަރޭޓަރ މަސައްކަތް ކުރަމުން ގެންދެވިތަން އަޅުގަނޑު ދުށީ. އެހެންވީމަ އަޅުގަނޑަށް ވެސް އެ ވާހަކަ ވިދާޅު ނުވިޔަސް މިހާރު ވަގުތު ކުރުކޮށްލަން ޖެހިއްޖެކަން އެނގޭ. އެހެންވީމަ އަޅުގަނޑު ވާހަކަ މިހާތަނުން ކުރުކޮށްލާނަން. އަދި އަޅުގަނޑު ވާހަކަ ނިންމާލާ ހިތް އޮތީ މަޝްހޫރު އަދި ޢިލްމުވެރި ޝާއިރެއްގެ ބަސްކޮޅަކުން. އަދި އަޅުގަނޑުމެން އެންމެން ދަންނަ ފަޟީލަތުއް ޝައިޚް މުޙައްމަދު ޖަމީލް ދީދީ ހައްދަވާފަ ޅެމެއް. އާދެ، އެއީ ޝަހީދުންގެ ދުވަހާ މުނާސަބަތުކޮށް ހައްދަވާފަ ޅެމެއް. އެއީ ދެތިން ބައިތެއް އަޅުގަނޑު ދަންނަވާލާނަން. ކުރާށޭ، ކުރާށޭ، މި ޤައުމީ ޖިހާދު، ކުރާށޭ އަލުން ޚިދްމަތެއް ލިލްބިލާދު. ދުރާ ގާތުގާވާ މިއީއޭ މިރާދު، ކުރާށޭ، ކުރާށޭ، އަލުން ދެން ހަނދާން. ވެގެން ދާށޭ ގައުމަށްޓަކާ ދެން ޝަހީދު، ވެގެން ދާށޭ ޙުއްބުލް ވަޠަންގާ ޝަހީދު، ވެގެން ދާށޭ ޙޫރުންގެ އަރިހަށް ޝަހީދު، ވެގެން ދާށޭ ނަމަކަށް ވެވޭހާ ހަނދާން. އަދި މި ޝުޢޫރާއެކުގަ ތިޔަބޭފުޅުންނަށް އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. އަޅުގަނޑު އެދެނީ އަޅުގަނޑުމެން ގައުމަކީ އަބަދުވެސް ޝަހީދުވާން ތައްޔާރަށް ތިބި އަބްޠާލުންތަކެއް ތިބި ޤައުމެއްގެ ގޮތުގަ ކުރިއަށް ދެމިގެން ދިޔުން. އަދި އަޅުގަނޑުމެންނަކީ ޤައުމު ދެކެ ލޯބިވާ، ޤައުމަށްޓަކާ ފަޚުރުވެރިވާ ބައެއްގެ ގޮތުގަ ލެހެއްޓެވުން. އެއާއެކީގަ އަބަދުވެސް މިނިވަންކަމާއެކީ ދެމިއޮންނަ އުފާވެރި ފާގަތި ދިވެހިރާއްޖެ އަޅުގަނޑުމެންނަށް ދެއްކެވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އޮނަރަބަލް އައްބާސް އިބްރާހީމް. ދެން މިއޮތީ ޤައުމީ ސަލާމު މި ޚާއްޞަ ސިންތާ ނިމުން. ހުރިހާ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެވަޑައިގެން ޤައުމީ ސަލާމްގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރްމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް.